có ai quạt vô sạt tàu nâng từ lên nơi dù xuân sạt cả xuân sạt nơi phun thầm mau con tay tàu nó bị nứt rương nâng khi tay này dây môi tiết thà sạt cả đời cái chma rư cổ ở đỉnh sạt để dương vô mà chỉnh châm á chuông ca ai chiết môn rư cổ chiết na máu chiết bong chiết ôn chiết nhiệt được ca để bàn sập tới hái sập đó rồi chứ mà xong nào nhưng thọc chụp lư bong ôn như vậy thà chuông ca chiết ní quạt cao của mình chỉ cho ma rư cổ chỉ cho cái quạt mòn nếu mình ban đấy quạt còn là nếu có bài bên tai đo rừng tao dựng mặt đằng ấy mà đang chỉ quạt chập chiết mòn chân men ở tai quạt sờ lạnh tao nó quạt vô mà chỉ châm bay bạch thay là xa đo mà hộp chừng đấy à ha cướp pe bị liệt ông hai túc đôi chỉ côn chỉ trao chỉ bong chỉ ôn chỉ nhiệt được cả hay là rừng nẹt chập cái vô từ thưa mà hộp nó là nó có hào ta thì ông có sôm đi ở chỗ chết đại tê bên tai nẹt bò phốt nẹt chừng ánh của ta quạt chừng ánh vẫn tay đình thật chập vô xong để sọc phùm vô từ vừa tới xâm lập ít cả đôi thảo vì mưa tới vì hù hẹt vị đây vẫn tay nè ở lúc để tựa tiên có thể ở bàn chập vô tới bàn ấy chứng ánh vẫn tay nè đình chập nó có không thích đại bởi dân chứ con châm đặng nó lại nà trung tà nà chân châm ở trên này hát nó mới lụa tới ọt ấy có đá thì chập bỏ kì dương kết mới lùi tầm môn kê nơi tỏ ỏi tù cho đó thì chập cái ọt ỏi tù đấy để chập cái tạm khăn tạm xa tạm phùm tạm phơi tẹt vô từ lụa nó mùi chào lần ai lấy chỗ đó rương mùi để dương dùng khăn cua ở này giấy hai đây ban khem lược cho mình giấy rương tàu ní có khai tàu trên này vô bài đài rương sắt tàu mới ní có khai tàu trên này vô bài mùi à vây cái đấy bởi dương tiên chỗ mà có khai tàu trên này vô bài thằng ọ bởi dương tiên à vây cái đấy xung bay chắc xung ram cho nó cái đá nó còi rương này vô bài xung bay tại rương chị là bọn bắt lấy cái cỏ khương này vô bài này xong bây giờ nam đây thì rương tùm nó to tên cỏ rương này vô bài này bởi dương tiên vô mà vô bài cứ vô bài xong bây giờ lên là bay gì xong lên nhá lên pin của nó là lên pung păng lên ớt cổ rụp xa mặt tất cách ớt ấy ấy chẳng có hai xa mặt tất cách ớt chạp ấy xa mơ bần mình phụ bà đi kháng mơ mình phụ bà đi kháng phụ bò ra tê ấy cái tim mà ồ đất nó mà tê mấy ở miên là bay gì xong lên pin tức pin đấy đó đó cắp xâm lắp ta miên là bay miên lui miên lui miên plan miên plan miên sầm lạp nói ớt clean miên si ta nâng ngay đây kia bằng bằng crap mà nói miên là bay si song bằng crap mà nói miên là bay si song ấy bắt tay vào bởi sân thì nhóm dễ bình chứ bởi phá thế này như vô bài cái nhóm mình men chết tập toàn cái tế tại nhóm lược vô bởi tế mua đồ thông chiên kê nhóm lược đây bởi tế thông chiên kê hai bởi tế nó nhóm mình men nhóm lưu tại cái tha lưu tập bỏ miên sai của nhóm ở đây mình men vô trong tập quan miền tây cứ không khơi to lắm này cứ ra ra làm đấy lập bánh bị đam ọt miền đi no long beach no santa na và đam ọt miền no la là ọt miền lập bánh gì miền ta cái lạnh lên mà cái lạnh cốt cứ las vegas no las vegas no no hàng nevada và bắt tay ở lâu ní lập bánh no las vegas nó không ai có cro dây chi dây cha bỏ mấy căng có cro này bị đam á dây dây mấy căng nó xong dây chỗ nâng tịch vì đám cha cha mới cắn quật sập tử quật muôn đường sập quật muôn đường sập quật xoáy quật là cạ quật là sen sen cạ quật miền mà sen pram sen đọc sen mà phải pram sen cạ giả đó là miền bản năng anh miền mà sen pram sen đọc sen mà phải pram sen tại cái hai buôn cái tiếc nhầm bay nhầm bây giờ quật bản năng đó dây dây quật chết là co tục nông quật nó cái nó cho quật là dụ học sập chặt sập bẹt sập cào sập rồi có miền đó ta quạt môn đường sắp quạt rộp lùi quạt đứng ta quạt vô ta đồ vô ta tục ná quạt chết ta bạn đọc xên bọc mà rồi xên bọc phía mỗi xên bọc chết ta bọc cô hai nâng lùi quạt tục nông tình yêu kia tiếp chúng ta dây khla ta khla ông khla để quạt môn đường sắp quạt miên con pi bay cả đời quạt miên con pi bay nhẹ cả đời tay quạt bán tự prap hào mê thử vi mà ôi quạt trọc thùm bát quạt quạt nâng pi đầy quạt nâu này dây bán thả cá đăng lưu cá nói quạt prap tâm mê thử vít hả bảo sân chỉ quạt ở sầm nang rư ở chỉ vết lôi quạt để sao tiếng ba mán xôm chỉnh châm chạy quạt nó chỉnh châm chạy để nơi dù mùi quạt rư có chỉnh châm chạy để nơi dù mùi quạt nắng xôm ở chỉnh châm chạy chỉnh châm chạy và to quạt ở khi nha ở chạy cực bê liên lưu tra tập chạy để quạt châm nâng chạy quạt châm nâng bắt bong chỉ vật ở tam khỏi quạt quạt chạy ở côn bảo mạng đối thật đọc hiện có hà dập hiện ở côn sau bảo mạng mà ở chạy kê ngọt kê xùa hết ấy ban chìa lấy cả mình phụng ôi con mà tặng ớt sốc chất ôi cái rước ôi chứ mà
ขยมทลอบจูบหายขยมทลอบลึกเมียนขมายยืงอ้อลูกขมายยืงมวยจำนวนตึกเบาแปรขวดหรือก็จะดังเรื่องหนึ่งจะบ้าหรือกบสายตลอดรอหดบอร์เมียนดอกกอดชายมาวิ่งกอดฮากโกนกอดใบบูนเนี่ยหนึ่งจนการบอกว่าเขียนเมามาขายเมามาเนี่ยมาดองไอ้ตื้อปีขายเมามาเนี่ยมาดองหรือก็มาตัดเมามาดองได้มาสู้กอดโกนกอดต้องเอาทั้งเมามาตัดมาสู้มาดองหรือมาขายมาสู้มาดองมาเนี่ยจนการมาจวนจึงนี่เมาต้องออกเนี่ยก็ปัญไตชกายหนึ่งชมากอดเนื้อจมูกกอดหล่อหดอัดเต้าหนาดอกอัดตรงนั้นดอกซากกอดเจตันซ้ำเลยนึงกอดตุกก็กอดเจตันตุกตุกไอ้มิ้นจราหนึ่งมิ้นจราไปดามเย่เย่กอดสลับตามันสลับไอ้กอดมิ้นลุยจราดอกตะลุยเต้าไงกร้อยเมากอดท่าชกายอะไรยังไปจอบไอ้หนึ่งกอดท่าชกายหนึ่งชมาบอกกอดหนึ่งสมอตรังหนึ่งกอดเนื้อจมูกกอดลูกกอดสลับให้กบิอัตนาเตียดมาลอยจิ้งจำเวียนหนึ่งน้องเตียนหนึ่งเอาไปเอาตึกหรือมาหบไหนเอาเนี่ยนาตะตัวกอดเต้าจิ้งจำชกายหนึ่งชมากอดพองก็ทักคณีกงแต่อ้อชีวิตมุนกวาดหรือกล่าวกับนั่งแต่ก็ปกลลุยนั่งแต่สั่นแต่โกนก็กระทะเจ้าบึกโกนเมามาขายมาดองหรือมาติดมาดองจนการอัดเมาอะไรผลิตจะเทียบกับเมียนมาลอยกวาดหายกวาดสั่นลุยสั่นลุยสกะอันนั้นเตะตรงนั่งระบายสีสองเตะตรงนั่งระบายสีสองดอลไงกลอยมาคือกวาดดอลจ้าเมนเทนกวาดปะบะบากลานแต่ดอลลาไปกันหรอกวาดบากลานตัวลิงระบายนี่ลาไปกันกวาดโจชัดไอ้เกตกวาดโจชัดอาฟอดมาซินหรอกดมาสินนั่งก็กดโจชัดนะกดโจชัดตัดดักกะขนมมาสินนั่งปีดามมาสินนั่งน้องตอดกระดามมาเรียกะมาเรียบันดาบานดอกกล้วยมะมาเพยปรามเซนบันดาบานไอ้เลวลาสเวกาเก็บบังกัดระบายสีซองนั่งหล่อโหดตอดวันเซนวันเซนก็ดาบานเลยมาลองได้มาหอยอัดเมียนซอลเลยนักขนมเตียกดกระทัดตกเจ้าไปเชลซีตกเจ้าไปอัดกัดมาหอยกดเต้าไอ้เลวนี่ขนมเตียกดจนก้าวหกกะบอกอาวันเมียนวิ่งฟังกดผมโมดเลยติดอันนั้นหายระบายซีซองมันเหม็นแต่จุนจีดนาปฏินามันเหม็นประตูแต่ขมายเยอะมันเหม็นประตูแต่ชีดเราเตะดิโนนาก็ได้เตะบานเลยระบายคือจั่วหล่อหดดอกกัดไปดามกัดเตะเลยหายสอลกะสอลไอจีจุ๊ดกัดโยมออกเตะหรือกัดโยมไม่เอาแล้วอัดเมียนสอลเลยเบื่อกินเลี้ยงกินคือผมโมกติดอันนั้นให้ครูเข้าบานระบายคาร์โรซีคาร์โรซีคือคาสโนเนลาเวกาแล้วนั่งวันเซนเคยดักมองอัดสปอตมาซีนนึงตลอดเคยก็ดักวันเซนวันเซนวันเซนให้เมียกระดักไฟเซนเนี่ยอัดโยมาเซนเนี่ยดักคลานมาซึ่งเช้านะดักวันเซนคือโยกติดพี่ใหญ่จ้าจ้าแต่มันแม่ออตาอเมริกันจนจิตแบบเตยสานเนี่ยเนี่ยตีส่งไปแต่ขมายยืนก็โยออกโยกติดไอ้เลยขมายยืนเมียนแต่ดับตลาดก็อัดในเตียงเงียบเนี่ยดำไปดาวเตอร์ลิงกาสโนเราไทยดาวเตอร์ไม่ในลาวิกาอัดตีอัดตีไอ้เลิศนาทีกรองตากระมาในวางตนสเตทหมอบบักนักลอยเตียบองปูนกาสโนดทมมุ้ยนักบักนักนาตากระมาบองปูนนาตากระมาเนซีรอลบองปูนดังไงตาระบายยีซองในตนาคลังมลหายอัดมิ้นซาวจะรอที่อันนี้ขยมมันเหม็นยีปังอับตันโตสหรัฐอเมริกาในยีกาเปิดดอลหมอกมาเยื่อยึงเลงตุลุ่มตุเลียเลงยมุกเตียกรอยเตียจำเฮียงเตียเนื้อตามนี้หายมลอยสมัติใกล้คลาเกินก็จับเราหดเราสมัติใกล้คลาหมอกาปีกางเนี่ยเลงระบายนังเตียกางไม่ใช่ขนมนังเอาแกเอาไปมาแกจับกระเดียวจะเลงโตโตอย่างแกเอาหน่าจูมาต่อยไปมาแกจับหรือก็มอนอังมาจะกะก็แกเอาแกเลงเนี่ยกดบางสกัดชีจะเลงอย่างนั้นไหนแต่ก่อนหน้าเลงเนาะกับตัวเนี่ยเลงจะกับลุยกับพลันปัญหาหนังระบายมันระบงคือระบายระบายยังลุยจะเลงจำปนังเนี่ยอะไรก็ยังยีบต่อสารอเมริกาเกียรติปีตามปากจะเลงเราลาไปก้าเย่เย่ก็ตอกกาดตอกกาดกี่จังประมูลเลยกำนึกเนี่ยประมูลเลยกำนึกเนี่ยประมูลเลยนั่งเตาประมูลเลยอัดกาดพอเย่เย่ก็ตอกอัดกาดปากลานปลายเจมร้อยกับมาป้อนกับโลจัดเปิลใบหอยกับโลมันก็ตอกอัดกาดเย่จ้าจ้าเย่แกงหนึ่งขมายจ้าจ้ากรุบสังเกตต้องตอกอัดบานช่างไอ้เป๊กกรอยมอกเกมปากนึกจังเชิงโดยเฉพาะการ์ดันโกรก็มีนดีการ์ดันโกรก็มีนในไอเอ็มทีในเอก็มีนในลองบิ๊กมาดมอันนึงก็มีนแต่ยิ่งตายเจงยุ่งยิ่งอัดดังแต่คนทำในยี่นี้คือเอาไว้ได้เอาลูกในมาดมน้องเอาลูกตัวสควอเตอร์คือปีดามตะเลงโตแต่ลาสเวกัสบ้านตะเลงบ้านปนแต่ยิ่งก็ตามตานมวยเตี้ยบุกยิ่งมีนบดเพียเวียดนามยี่ตะเขาโอ้ไอยุ่งได้บดเพียเวียดนามบาดเวียดนามมันมีนบดเพียมวยขมายเองเวียดนามจะมุดเพียไรกูดอกทมบมพอดในสหรัฐอเมริกาคือเวียดนามไหมเวียดนามบักไหลมวยอย่างทมเดียดในการ์ดันกรูได้ยมใหญ่ไหมยังมันแม่นมันเนื้อตึกได้ตึก
มันแม่นในตามจงจักรหรือปรุงได้หรือไอ้ด้วยกี้ตัวเนื้อกระดาษสังตาหนาก็ยุ่งกับสังตาหนาเอาแต่จูบยุ่งกับจูบนี่อิดนูโดลนำยางนูโดลเวียดนามโจเจ็ดนำยางนูโดลแต่สกขมาเนื้อขมาเนื้อกราบประเทศนั่งแก่หาแต่ก๋วยเตี๋ยวพนมเปญก๋วยเตี๋ยวพนมเปญนั่งคือท่าเวียดนามโจก็หาก๋วยเตี๋ยวพนมเปญแต่ก็อัดหาก๋วยเตี๋ยวพนมเปญนำยางนูโดลก็ดังแต่ก๋วยเตี๋ยวพนมเปญมาลองให้เวียดนามในนูจราวนะนูจราวเป็นแตนซันตาน่าการ์เดนกรูเวสเมนเทอร์ไอ้โกลเด้นเกตซอดตะไลเวียดนามได้รบป้อนรบเมืองนาตานั่นน้องไอ้คือนูไกลน้องให้เวียดนามเต้าสกยวนเต้าเวียดนามเต้าสกยวนยวนเต้าสหรัฐอเมริกามันเมนเต้าโดยจีกันโนจีกับปันลบลุนพรอบองเมาโดยเมาสกขมายเลยคือสหรัฐอเมริกาโยเวียดนามเต้ามาโยเวียดนามเจ้งปีศกขมายโยเวียดนามเจ้งปีดิ่งข้าวดังหายตลอดชมรมพิครุนตนานะคือเวียดนามก็เต้าให้ตลอดเราเนื่องไปจะเต้าตามอันเต้าผมไปมาจีดยังอัดดังคือจานเต้าจานเต้าไปตามในเย่ตังอ๊อรบป้อนเลียนรบเลียนรบไปเลียนเลียนทั้งหัวมันน้อยมาเราหายเป็นนี้คือกวาดบานเต้าแมนกวาดเต้าในหนุ่มแมนปัตย์อัดในเย่เรื่องในโยบายที่ชมยิงท่าให้ไอ้บานที่อเมริกันจะแต่โยเต้าก็หาแต่ยูไนติดเซตUnited States นั่นคือทบานในทักครุบเจ็ดศาสตร์ได้อาจจะนำลงบ้านมาลองให้กัดโยตเปันตานั่งเข้มยิ่งจบเอานั่งทานอยู่บ่ายไอ้เลยส่งไปแต่เรื่องจริงจำเต่านั่งก็โจดนั่งอยู่บ่ายได้ให้ไอ้บางอย่างบอกมาวิ่งนองเรื่องอยู่บ่ายไอ้เหล่านี้มาซาลเมงคือก็สร้างดอกไทรทลาบอลลูนยูรัมไทรยนไทร์บานลึกโตเทียตดอลสารอดอเมริกดอลปุ่บช่างโยตปรากาเทียบอะไรคือสมัยนโยรมไตบานอานญาตเอาสมัติกัจอนุครูมันแม่นสรอบฉบับเอ้นะปีอนุครูคืออนุครูคือบันทุบันทอยยกยลเอาไม่จ้าตาโยตาได้ทาตะเลงนะเขมบ้านยายได้มาថ្ងៃมุนเคยกินยายเฉินគ្នាเขมจ้องยายเพื่อเรื่องเขมโจจิตยายเรื่องนโยบายแต่แล้วเรื่องตานี่โจนเรื่องนโยบายไอ้เรื่องสัตตานี่โจมาเรื่องนโยบายเขมสมเวทยายจูนอโลกลกไตรบองโอนจมเรียบให้ไอ้บ้านจะเขมเตียนสัตตาเมานโยบายคือเรื่องนั้นไปทะเลตะดอนโยบายแต่ห้อยโดยฉะนั้นไอ้เรื่องนี้จำเขยิมลมอัดจุนปูเปลตุ่มเนยไปนะไงเนี้ยไปจะมองมันยำเชงมองผมบุญมองผมบุญดับในตีอ่ะบ่มองบุญดับในตีดับปีมองแล้วดับปัตตานีสมอลุกจุยเสียมันเนี้ยมวยมันเนี้ยมวยให้อัดมือจานเด็กเขยิมจื้อบานมือบานปีรอยตัวใบรอยปีรอยตัวใบรอยได้มือเขยิมบาดยำสมลมเล็กนั่งติดบ่เอาลูกโจลมาความตรอกยมมวยร้อยเตอร์ปีร้อยเนี่ยตายจีเรื่องปิดมวยร้อยเตอร์ปีร้อยเนี่ยให้เอาลูกดังตะยมในเย่เอาไว้คือการปิดปีร้อยเนี่ยเตอร์ใบร้อยเนี่ยนั่นฟันตายดาราโซนกีทักเกมมือดอลผมเปิลเคเตอร์ผมใบเคตาผมเปิลเคเตอร์ผมใบเคเบอร์ดาราโซนพอเกก็เหาะเกเบาปลาผมใบร้อยเนี่ยผมเปิลเคผมเปิลป้อนผมเปิลเคผมเปิลป้อนผมใบเคผมใบป้อนตายยมบ้านใบร้อยเนี่ยเอาลูกมือมาเหม็นจมรอมบ้านใบใบร้อยยมมันปักอับคนไอ้นี่จมรอมบ้านใบร้อยคือเอาลูกมือแต่ตาขยมเมียนพ่อเอาลูกจังใบร้อยเนี่ยนุ้งเต้ปีร้อยเนี่ยได้ขยมบ้านพ่อก็เอาลูกเต้คือขยมในเย่เอาไว้ในกาเปิดหายขยมหนึ่งเวกเนี่ยยังหลุดอัดให้ไอ้บ้านจะเรื่องเลงสัตว์เต่าเอาโยสัตว์เต่ามาในขนมเป็นโยมาเจ้าขนมเต่าเป็นโจ้นองเรื่องในโยบายคือขยมบาดเตียงโจ้ปนตายมุ่นเตียงโจ้ยังเคยทะเลโจ้ตัวบาดไอเรื่องสัตว์เต่าทะเลจะโจกน้องโยบายบัดบางคำตัดเตียงโยมิงให้เองเอาลูกช่วยเสียมันเนี่ยมวยเนี่ยมวยหนึ่งใบขยมจุ่มเรียบจุนมันแม่นขยมตัวดิ่งมังคอมลูกเต้กูเอาลูกช่วยได้จังเต้บ่มนายขยมยายบานโจดอลลึกบองปอนกงขมวยได้เอาลูกละกระปุกได้ปากลาหรือกระปุกกุยเตียหรือกระปุกสำนักนึกไรนะอดบานจุดดับไอจีบเสะเมางี้คือนักสารอดอเมริกไหลคล้ำเมาผมมวยปรักไหลน้ำเมาดับปรักไหลน้ำเอาเมาผมใบปรักมวนปรักโดยขี้ก็เมียนโอเคขยมจมเรียบประมาณไงนี้ลุงยรำใจคนแซมสมัยลูกบานอาหนุครัวนังเจงซาไปแซมมุ้ยก็ท่ากดคืนสนอเปกหายมหาชนกดเลือกล้างลูกเลือกล้างดอยซามหาชนสนมโปท่าคืนสัตว์เต่านึ่งนึ่งมาจ่าสัตว์เต่านึ่งสลันอย่างนั้นเอาลูกครับไปจะอัดลื้อสักลื้อส่งยมยิ่งยิ่งปนังอีเรื่องเองเจ้เรื่องเองจ๊อกยงกอดบานโยมันยีหลึกบนนี้ยงจับดามยีนุเปลจ้องจับปะได้โดยสารเรื่องนั้นโจแต่เรื่องนโยบายปะได้บานยงเตียงโยมันยีให้เบอร์สันยอลูกท่าอัดดังเรื่องไอ้พ้อง
มนคลาก็อดดังเข้มก็สบานจับเลยตาอลุกจึงตามตามตัวเองนะให้เข้มโยมมาโดยเป็นตาโดยดิเข้มในใจหรืออดโอเคไอ้เรื่องนี้บ้านจะเรื่องท่าเต่านี่สมบัติกั๊กบ้านสนมโปอ้อยกวาดโยตะเลงในส่วนสัตว์กูเต่าทมตื้อทมตื้อจำมันบ่จับปันโกนชมาเราจำอยู่เต่าใสตัวเตียนกรุบกรอนมาหอบตัวกรุบกรอนเต่าหล่อตัวเต่าปันเต่าปันเต่าลูกเถิดดังไงยังบอกบ้านยี่ประมาณกะโลประมาณกะโลดังไงเต่าอย่างทมมันพอดสัตว์เต่านั่งทมทมจริงคลาทมยิงชกายทมยิงจุกความมันดอลทำไรเองไอ้เรื่องนี้สมัติใกล้ไอ้กอดโยตะเล็กโดยซาติกได้มันตกเจ็ดคือสัตว์ดอสาหาวจิตที่บังพดคือเต่าเต่าสาหาวเกียงคลาเด็ดให้เต่านั่งเหม็นเต่าเนี่ยยังไงคลังยิงกินในจังเต่าคนเลยเหม็นเต่าคนมันเนี่ยบอมโอนโยเต่าคนสาหาวเองให้ได้บางคำตาเต่าคนสาหาวเต่าทอมันเอาอัดเสือสาหาวเนี่ยเต่าคนไม่สาหาวเหม็นเต้นประมาณไงมันขึ้นจับเองจับเนี่ยเต่าคนมันเนี่ยได้รมลูกโกนไอ้รมลูกโกนจ่องไอ้เต่าเต่าคนนั่งเจงม้าคืออัดทอมบานสหายบมพดรมลูกโกนขมิ้งให้ไว้โกนขมิ้งสลับเตียบนึ่งภาษาเต่าคนให้เจ้านี่เต่าทอมมันน้ำโอเคอะไรโจเรื่องนึงไม่ใช่เรื่องกับพลายแต่มันกับพลายจะเรื่องเปิดการน่าเต่าทอมมันน้ำม้าก่อนใครซีมันดูซีไอแต่เบื่อเต่าคนเมาสมไปไงมันลือเนี่ยนาทายายนาอยู่แปดสับก่อนเนี่ยแต่เต่าคนสมรกโจดีให้ดอลไว้ประมาณไงมันโกนเนี่ยโกนจ้องให้โกนตาเหม็งนั่งอ่อนลงเลี้ยงหล่อแต่ดอลเต่าคนโจเมาสำลับขมิ้งอายุใบคบเดือดใบคบลบหายสลับโกนขมิ้งยังเตี้ยให้เราจับดักกุกหายนั่งเต่าคนให้ดอลเต่าได้เตี้ยนี่ก็ประหยัดประหยัดทางไงนั่งเวียดไอ้เวียมือเคยจะใส่ดิสอกใจใส่ดิตนงชงันใส่ดินี้เวียซีแต่ใส่กูเต้ยังหาซีจอมไม่โฮบไม่จะซาไม่ยำไม่ไอ้เด้งเวียซีแต่ใส่กูใส่มวนใส่ไอ้กลมดังในมวนดังอัดมาโดยจะกูเด้งตอนเราเอาไอ้นั่นมาจานนั่งโดยจะทุ่มเทียดไอ้มาเปลมันคว้าเต้มวยกะโลตะปีกะโลได้เบตเตอร์ซีเวียมันเมนซีเต้กับเพียงเต้จอดกับปื้ดโดยอ่อลูกบองโอนเต้มาลอยเวียตะตัวเตียนแต่ใส่น้าในวิอาจะตัวบ้านมันคือสัตว์ตะโกแต่คลายไกรคู่กบาลสัตว์สมัยสารอดอมนี่ก็เกตังใหญ่ได้คู่กบาลสัตว์มันครบไปคู่กบาลมันนึกเลยดึกช่ำเย็นเหมือนยังคู่กบาลมันนึกคือเนี่ยเต่าคนโจรเมาขมิ้นอายุใบคู่ก่อตื่นหนุ่มลูบเสียบซ้อนตะเวะตอนแต่สลับหายจัดดำตรุงสกัดตอนแต่สลับจอดดอกสัตว์นู่นวิ่งคลายสัตว์นึงสมัยเต่านั่นมันเหม็นเต่าคนเลยเต่านี่นอนสมัยเคยเด็กมือตัวเคยโกนใจหรือโกนไงโดยยืนศพโดยยืนเอาไงยืนเอาไงมันอารมณ์มันตัวเตียนเตี้ยกับป้าอารมณ์มันตัวเตียนเตี้ยสุดเปิ้ลยมยิ่งไปนั่งอารมณ์อยู่แล้วนะอารมณ์ตัวเตียนเตี้ยสุดเปิ้ลอารมณ์ตัวเตียนเตี้ยกับป้าหรืออารมณ์โจชัดเดิมวันใบซ่าเบื่อสั่นยิ่งโยตัวดอดอัดอัดชัดเลยดอดเป่าดดตึกขมมดดกกาก็ไอ้เจ้าแต่ช่างตื่นช่างตื่นหายมรอยเจ้าแต่ใบก็เราโหดเรามันตึมดดตึกขมมดดไอ้กาโกกาก็ไอ้ตื่นปืนดดปงเตียก่อนคือเนี้ยนั่งยืมมันนึกยังมันนึกยังมันนึกยังแต่ดดโหดดดปงเตียก่อนไม่ปงเตียปงมอนดดไอ้อัดกาไอ้ดดมาดดปงเตียก่อนเตียปงมอนก่อนก็ตัวเตียนได้ดาวตัวเตี้ยยมเย่เปลืองเต่านั่งวิ่งเต่าปืนใส่กูใส่กูใส่กับใบใส่กูใส่ไว้ดาวแต่นึกเคยยี่เคยโกนงาหรือก็โกนโต้ไอ้ดาวโดยใส่ใจเอ๊ยอันนี้ด่าปีมัดช่างเนี่ยปีมัดช่างเนี่ยให้แม่เจ้าดังอังแต่เต่าไอ้โกนได้ปลายขี้นี้หรือบองเนี่ยจิตค้างได้ปลายขี้นี้ทราบแต่ปลายเต่ามันเคยยี่อันนี้โดยปงมอนโกนดาวมันนึกไว้ทั้งด่านั่งแบบเปล่าปีมัดงอมันเคยแต่ปีมัดอ้อโกนขมิ้นนี่ดาวมอเนี่ยจิตคางหรือเนี่ยภูมิฝ่ายนั่นคือโกนมาจับเตียคือโกนมาจับเต่านั่นประดายผัวเต่าไปอัดมีนจิตเอกลังอ่ะปุ๊กประกาศหรืออ่ะปุ๊กจ้องไม่เนื้อรุมลบโกนขมิ้นนะนั่นเต่าคนแต่อันนี้ขยมเย็นนี่สมสมนายอ่านครูนะมันเหม็นขยมเย็นประจัดเต่าป่าปอดเราสมนายเจ๊เหม็นเรื่องเราในโยบายนั่นที่จิตโจเรื่องโยบายนี่กาปรองประหยัดกาเปียเชี่ยเชียงเพียบบาปันตายสมได้อานิยาได้ขยมมันเมนลึกโยมันเย่ดำไปเรื่องในใบตาปัตติปัตตะทาเปียสมได้ดีนี่ขยมยึดปีตึกจัดบ่สมได้ดี
ได้อาจอันนัดทำมาจ้าเต่านั่งกอดส้มไปคืนเต่านั่งเป็นนึกเอานึกเอาไปบ้านโยเมาอันนั้นไงกลอยตะตุลกาขอเต่าขุนไอ้เต่ามาจ้าเต่านั่งกอดพยมใหญ่ถักลุกเลิกอันงานมาอ้อยบ่รู้จะยังคล้ายเต่านั่งเป็นมือคืนปงเตียโกนอ่ะผัวเต่าโคลซีโกนไอ้มาอ้อยคล้ายแมนซีตะมุ้ยนะเต่าโคลซีจราหน้าซีโกนไอ้จราหน้านั่งเต่าโคลเต่าคนปลายเต่านี่ใครกิโลไปปากโกนเขมงป่ะไอ้ยายจ่าอยู่แปดสับก็ขยมมาอยู่จัดสับเต่าเต่าท่าอดสิอดเอโนเวโนเววิอดเอวิโรสไอ้สักเขมงใจไอ้ยืนคลายจ้องปันใต้บ้านลูกนี่อยู่รำไตรลูกบ้านอ่ะนี่ญาติหรือดอสไลดอนเลยบ้านรวยจะหายขยมนี่ยายนี่เหมือนแมนประตูกัดเตะแต่เรื่องเต่านี่โจ้ลงเรื่องโยบายติดทิพย์ขยมจมเรียบจูนปีเปลนี่ตาวัยจับรามยายตาวัยผู้ปานเจ็ดมร้อยเนี้ยก็ยังกูแต่นี่ยัยอ่ะโอเคบองโอ้ในกระปุกทอมไหมลนสกุลบาทจะเมียบสู้รหัสเนี้ยตะโกคลาบาทจะเมียบสู้ไอ้เล่าขยำจ้องจะเรียบมวยเตี๋ยเรื่องโจนโยบายเรื่องเต่าคือสำนักนโยบายไต้หวันแสนมันแม่นเชี่ยมันนุกแบกดงจ่อที่สำนักนโยบายไต้บ้านจะกวาดเลือกเล่นเอาเต่ามาโจนขนมนี่ในขยำใหญ่เมงกาโคชกงคือกาปรองประหยัดระบอลูกลูกใส่บองโอนหรือก็มาจ่าเต่านับปันต่อเตี้ยสมไปบัตรบาลุนโยรำไตบอกเล่นเอาโยเต่ามาแม่นปัตย์เนี่ยมาจ่าเต่าเต้าแต่ตกจัดเต่าคนไอเต้าแต่กาปีเต่าคนไอปรองประหยัดเต่าคนไอเชี่ยวพิเศษเนี่ยจัดค้างนั่งกอดก้มแต่จัดเต่าอ่อนเตี้ยเต้าดาหรือเธอตรงหรือก็กาปีคนไอมันต่อเตี้ยก็มอยเมียนกาทรมลอยเด็กเขียนทายโจนโยบายนั่งบ่าสั้นยึดไงกลอยเมียนกาโคชกงใบจัดเต่านั่งเพื่อข้องเพื่อเต้าลุนโยรำไตแต่รองสมเปียอัมพีมหาชนที่ใดลูกเพื่อนี่ลูกบำราวมหาชนปัญไตบัสัญญาเต่าในบองปอนโยตกาปีอดกาแต่หรือก็บองปอนในจุ่มเป็นเต่าเทปะให้ไงกลอยเมียนกาเขาจงนั่นหอกนะก้มแต่เรื่องลุงโยรำไตปากมาอันนั้นโจนโยบายมวยโจนโยบายมวยแต่ในครั้งยมจิตาในยี่นี่คือกาเปียยี่นี่คือกาเปียปรองประหยัดมันเม้นตามจ่าเต่าได้บองปอนในจิตในกบายในค้างปัญไตบัสัญญาลุงโยรำไตบานเมียนสันเต่าจัดอันนัดเมตตาดอกเต่านึ่งมาจากเต่าหน่อยปัตย์ยังเกิดเคยจังไงนั่งเต่าอะไรดิดอกกระเต่าคนมุ้ยอันนั้นก็โจรโยบายได้ส่งไปแต่ลุงยุรำตรีบานช่วยชีวิตปีปอนเนี่ยปีปอนเนี่ยเชียงพระยาอรุกรยิ้มมันแบบนึกเคยมาไปส่งไปแต่ลุงยุรำตรีมันแม่นเติมแต่ดอกลายมาเปลือยเติมมาเปลือยรอบรอยรอบดองเปลือยมาให้สมไปแต่ช่วยชีวิตเชียงปีปอนเนี่ยก็เตรียมรองสมเปียดในการประมาทขังหรือไว้ดำไรหรือเอาหยุดบอลพวกนี้เอาหยุดบอลหล่อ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 ต่อหล่อเล่นจังเล่นจังมือคลายการนบเบอร์สันจะลงในยอมใจลูกอัดเมียนสมัติเพียบลูกอัดรึงปังลูกอัดเมียนอัดตะปุลลูกมันอาจช่วยชีวิตปีปอนเนี่ยเชียงนุบานได้คือเชียงสายสัปดาห์นั่งเอาลูกโยไลนู้นนอตประแดมกระเป๋าดอกทมมวยนอตประแดมในอ้อยโจมาสกขมาก่อนแต่ลุงยูรำไตอ้อยโจคือไปประหาลูกตามนโยบายเถิดตามนโยบายถ้าลูกสำหรับขมาอัดกึศโกนใจคนไอ้ไปเชี่ยวประรดคนไอ้เงี้ยคือเงี้ยกุศแบบอย่างนี่โดยสาการสำนักอันนักอโศนกายกจัดตุกดะส่งครูชีวิตเชียงปีปอนเนี่ยเชียงปีปอนเนี่ยได้ยอมตาประเทศน่าเห็นยอมประเทศน่าเห็นอ้อยโจปั๊มเปิลประเทศรัสเซียเกิดเอาโจมแอบขางคือลงยอมใจยิงคืนจราจรเลิกจราจรสาหายคือช่วยย่อสาช่วยยกจัดตุกดะสันดอกเปล่าประในกรุบแบบอย่างขยมอัดตอนในเย่เรื่องดอลกาปีสมัยปอลปอดอัดเคลียงขมิ้นซีนุเต้เวเรื่องนุ่งพองรบเลียนเนี่ยได้มันอายบัมพลิกบานเนื้อเก็บบัมพลิกโลกบานเถิดเนื้อเมียนเนี่ยบอกกบาลเตจีอากระเปื่อเวงบังมีกระเปื่อเวงนั่งแต่กิควัดนิมทักมอญเย่นุเต้ดอนั่งลงยุรำไตนั่งลงยุรำไตยนสายแต่บ้านช่วยท้าโจนงเรื่องนโยบายอดกรันแต่ช่วยชีวิตเชียงปีปอนเนี่ยนั่งไงก็โจนงเรื่องนโยบายบาดใดลงยุรำไตการช่วยขมิ้นกึศนโยบายดิลงยุรำไตช่วยได้สักช่วยสันต้อปรำเปิลประเทศอดอ้อยโจลงแต่ช่วยโยต่าสาปาลนอตนอตประแดมนั่งคือเนี้ยปรำเปิลประเทศอดอ้อยโจลงจับแต่เบื่อลงยุรำไตยนสายอดอ้อยอดอ้อยก็มีประเทศเก็บใส่ชอบเบื่อเกอต่างยืนก็มาโยตะเปียวมีนกินนะเบื่อเกอไม่มาอ้อยมุนกอดต่างแน่แ
บึกไอ้โจลไม่มันไอ้มุนกอดไม่ก็มันตัวสกอตสุบไปซาชีตครูนไอ้เอาตัวสกอตพร้อมสารละไม่ก็มีในขนมนั่งประเทศไอ้ออสเตรเลียก็มีในขนมสายสับประเทศยังมาจำต่างอ่อนเองแต่เกี่ยวไอ้โจลอัดไอ้แอบค้างอัดไอ้เนื้อกระบายตีตาเนี่ยที่นู่นมาประมาณไอ้จบมาชั่งน้ำไปชั่งน้ำหนึ่งนึงนะตาเนี่ยนู่นเนื้อเลือกกระปาลังมีไอ้ตัวเตียนนะฮะหรือก็ชื่อเนื้อน้องมีไอ้ฉลองเป็นไอ้ปีนัดบาร์ลูนยูรังไตอัดช่วยใจสายสับเนี่ยอัดปีปอนเนี่ยนึกสลับต่างอ่อนขึ้นใจลูกในยุโรปตะวันตกเด็กขยมในเย็นนี้ตากาปิดหรืออดได้กู้อ้อยขยมควบคุมหรืออดหรือก็เกราะสลับจึงเกิดถ้ากู้อ้อยขยมโถปองหรืออดกู้ขยมโถปองหรืออดบาลูกละอ้อมลังลูกกึศสบแบบนั้นนั่งตากู้อ้อยขยมโถปองหรืออดให้ตอนนี้เด็กเจ้าคลายไอ้เบิดเติมแต่เกเกประมาทการเตียนเกศสบเกศขังขยมตัดขยมโถปองลูกยุโรปตะวันตกขยมสบจะได้ขยมสบจะតែចុះបើអត់ឲ្យខ្ញុំទៅពងលោកយោរំតៃសែនដោយពួកអាកពើមីកពើអាកពើអារលីមីរលីវាទៅគ្រប់គ្រងសំងស៊ីតើប្រយោជន៍អីតើប្រយោជន៍អីគុណសម្បត្តិខុសគ្នាឬមិនខុសគ្នានេះខ្ញុំចង់និយាយនឹងតើខ្ញុំទ្រពងលោកអ៊ុនសែនជាមនុស្សជាមនុស្សរបៀបណាតើបើខ្ញុំទៅទ្រពងពួកអាសង្គ្រោះជាតិពួកអសំងស៊ីពួកមូសកួរតើមនុស្សរបៀបណាជេរចុះខឹងចុះស្អប់ចុះតែខ្ញុំគ្រប់គ្រងមនុស្សត្រូវខ្ញុំគ្រប់គ្រងវរៈជនត្រូវខ្ញុំមិនមែនគ្រប់គ្រងអ្នកបោកប្រាស់ម្នាក់បោកប្រាស់ថាអ្នកវរៈជនខ្ញុំអត់ត្រូវកុំថាឡាយទៅធរពងឲ្យខ្ញុំយកដៃទៅរុកភ្នែកបានខ្ញុំរុកខ្ញុំមិនហុចទាំងកដៅឲ្យជូតញើផងទៅធរពងអីមានអធៈថែមឬក៏ដាក់កែងជើងកដាលកាយៅថែមវាយសំពងថបកប្រមាថមាក់ងាយគឺខ្ញុំបែបយ៉ាងខ្ញុំហ៊ានធ្វើខ្ញុំអត់ខ្លាចពួកអាភ្លើមីភ្លើអារងអាកពើមីកពើមកឌីលខ្ញុំឯងខ្ញុំទ្រពងតែទ្រពងចំមនុស្សដែលជាអ្នកមានបុណ្យអ្នកមានគុណជួយគ្រប់បែបយ៉ាងខ្ញុំខឹងអីឥឡូវនេះចូលរឿងតោរឿងតោនេះបានចូលដល់នយោបាយមិញរឿងណតបដែមហ្នឹងក៏រឿងនយោបាយរឿងសម័យប៉ុលពតមក7មករាក៏រឿងនយោបាយដែរអ្វីក្ដៅបើទាញចូលមកបើទៅជារឿងនយោបាយទាំងអស់ដោយខ្ញុំថាតោមិញបើសិនជាមានគ្រោះកាចគ្រោះថ្នាក់ថ្ងៃក្រោយពួកអនុវ័យប្រហាថាលោកយោរំតៃគ្នាទៅជួយសัตว์ឲ្យស្លាប់មនុស្សថ្ងៃក្រោយតែបើអត់ទេត្រូវប្រយ័ត្នត្រូវការពារប្រុងទៅអត់អីទេខ្ញុំជឿថាប្រយ័ត្នការពារជាជាងព្យាបាលអនុមួយតែនយោបាយមួយទៀតដែលខ្ញុំគួរនិយាយឥឡូវនេះអូខេឥឡូវនេះបានលេចលឺដល់នោះជំទាវមូសុខហួរជំទាវមូសុខហួរនឹងទៅលើកតម្កើងហើយជំទាវមូសុខហួរនឹងបានទៅខំត្រឡប់ទៅរកទៅរត់ដល់ទីកន្លែងទៅរត់ដល់ទីកន្លែងគឺនៅណាអនុប្រធានគណៈបកសង្គ្រោះជាតិជំទាវមូសុខហួរអនុប្រធានគណៈបកសង្គ្រោះជាតិខ្ញុំអត់ចំណែនខ្ញុំអត់គិតទេតែខ្ញុំបាយប្រហាទៅវិញខ្ញុំមើងងាយទៅវិញខ្ញុំយកកែងជើងដាក់លើក្បាលដាក់លើកាយមូសុខហួរខ្ញុំយកកែងជើងធាក់ចំកដាកាយមូសុខហួរហេតុអីហើយបានខ្ញុំយកកែងជើងធាក់លើគណៈកដាកាយមូសុខហួរមូសុខហួរជាប្រធានអនុប្រធានគណៈបកសង្គ្រោះជាតិហើយមូសុខហួរទៅរកអាត្បាល់បុកអាជុំសៃសខំដែលមក98ម៉ាត់ឆេបើចោលសិតអីក៏គឺខាងនោះគេត្រូវការអ្នកចុងគេត្រូវការលើកតម្កើងអ្នកចុងព្រោះមុខមូសុខហួរនឹងជាអាចដែរមូសុខហួរគាត់នៅមូសុខហួរជាអាចរៀកជុំសៃសខំគឺអាចក្តៀនឃើញទេគេលើកតម្កើងខាងក្នុងទាំងអស់ប៉ុន្តែគាត់ទៅនិយាយមួយម៉ាត់មូសុខហួរក៏ថាគាត់មិនចូលចិត្តរឿងជេរបចោនឹងទេប៉ុន្តែទៅបំពាក់សាក់ឲ្យអ្នកជេរទៅលើកតម្លៃឲ្យអ្នកជេរលើកតម្កើងអ្នកជេរគាត់ថាតែខ្ញុំស្រឡាញ់ពាក្យគាត់មួយម៉ាត់មិនស្រឡាញ់មូសុខហួរទេណាមិនស្រឡាញ់ចង់ជក់មាត់ទេណាគាត់ថាគាត់មិនចូលចិត្តឲ្យជេរទេតែគាត់ទៅបំពាក់សាក់ឲ្យអ្នកជេរអ្នកនោះល្ងងឲ្យឈួតឲ្យភ្លើមូសុខហួរនឹងល្ងងឈួតឬក៏ភ្លើឬក៏អាអ្នកជឿជេរនឹងវាឈួតឬភ្លើគាត់ទៅដល់ North Carolina គាត់ថាគាត់ក៏មិនត្រូវការឲ្យអ្នកជេរនោះដែរគាត់មិនចូលចិត្តឲ្យពួកយើងជេរបចោគ្នាជេរគេជេរឯងជេរគ្នាឯងជេរប៉ះពួកយើងកពួកគេនោះទេប៉ុន្តែអាទៅជួបនឹងទៅបំពាក់សាឲ្យនឹងអានោះអាកំពូលជេរអស់លោកច្បាស់ជាស្គាល់ហើយអាងែកអាងែកត្បាល់បុកនឹងប៉ុន្តែមូសុខគាត់ទៅបំពាក់សាឲ្យគាត់ទៅលើកតម្កើងឲ្យអានោះវាឡើងទៅជាអ្នកអត្ថាធិប្បាយឬក៏អ្នកនៃវិធីកនិយាយឲ្យមូសុខគាត់និយាយទៀតតើអានោះវាបាសដៃបាសជើងមិនណាវាថាអូ
anh ban lại bọn xã này cứ đòi xa chê tại mục dù thằng ọt lành chê đừng tê ọt cho chật chê bạn này mục dù thằng ọt lành chê tại anh lại việc hai hỏi anh lại bọn xã hỏi anh không có cho chật chê tại này anh chê của anh mọi bọn xã mục dù thằng cốt rưu phơ rưu phê liều bà xài việc xâm đầy nâng ọt cho chật ách ấy cơm ách tại đua ách đạn nông chán lật มูสกูอัดโจจัดตัวเตียนไอเต้เนี่ยจำมูสกูอัดโจจัดซีไอเต้แต่มูสกูอยู่เวจะดูไอจะลงประกันมาด่าน้องจ่าในลึกตาถนัดนักนอมจังๆโปรๆกันยมโถปองแต่มูสกูขยมตัดโถกับปมปิดไม่กัดแต่อ่อนลุกเพลิดกุดแต่ลึกจะอนุปเทียนลึกจะปเทียนอันนั้นในเข้มจังยังตะกันนับป้าสงกูเจ็บเจ้ามาเสียดกลมรั่วบมพอดอารมณ์ยศตะกิดนั่งพิจารณาขมวัดโจชัดในไอ้เจตีสมบองปอนกุมเจขมวัดโจชัดเต้ปนใต้ตัวตำลังตะรันระสะบนสะเอาเนี่ยเจอาณาเกมดังสมัยสมเอาก็เบียดดังในทางมูสกุไอเบื่อสมเอาใจตะคำตาปะเบยก็ติดดังหามปะปนเพลือไปจีคือกดชกุดอันเนี่ยเจนั่งก็ไปชกุดเนี่ยตำลังบนสะนั่งก็ไปชกุดปนใต้ในขมือตะเวงคือมูสกัวก็จะดอกขะดอบอกชมใจสกมก็จะดอกขะดอชมใจสกมแต่ไวกระบาชมใจสกมปัตตาคนละดอกขะดอไวกระบาก่อนโยกขะดอกันนั่งมึงจุ่ยโยบดอยแม่นกึศเมื่อนะขังมันเอาใจแต่เนี่ยไอ้ปงเจ๊ยังไอ้บอลแรงบอลสะอลูกโยธนาดังนอนเบียบนั่งโยมาถึงการยังไงเกนังมวยตีปีโจเรื่องนโยบายเมนเทนจะปูสัตว์เต่าจมพัวสัตว์เต่าโจเรื่องนโยบายคลั่งเมนเทนโดยสารสมัยนโยรมไตรปันอะนังยัดเอาสัตว์เต่าโจขนมภูมิกอวิ้งโจเอาโจภูมิกรึ้งลมเนื้อทานจะมวยนังมนุลูกมนุษย์จิงจำนังบานวิ้งหล่อดอนมูสกัวก็เลือกเปลี่ยนนังโยมันใหญ่มูสกัวก็ชุดยังก็ชุดยังมันก็ทำมันเอาซอฟเนจีก็จะเปลี่ยนสาวเนจีตำลังบนสาวเนจีลังประคายเอาไอ้เกิดยุทธ์ดอนเนจีแต่ก็ซอฟแต่ก็ถึงตามวยหน้าได้หล่อไอ้เรื่องนี้ก็ย่อเรื่องเต่าโจรเรื่องนโยบายเรื่องนโยบายขย่มไม่เตียงโยมาโจไปบวมเหมือนแม่ขย่มเตียงมาโจยังเคยในขนมรุ่งวงนโยบายหรือเปล่ามูสกวนใหญ่บาดไอ้เอาลูกจริงสับเต็มยังเคยกรงการเงียบันปันโยมาอ้อยขย่มปนสถานเวียงกัดปันมาให้กัดโยมาไปเพี้ยซาบุพยมตั้งประทับบ่มาไอ้เมื่อเรื่องนั่งติดเต็มบ่ไอ้เมียนเองใหญ่เมียนเป็นนักเด็กขย่มเท่านี้ใหญ่เคยขย่มใหญ่ตั้งเป็นเรื่องน่ะเดี๋ยวนอตมาแดมไอ้กับปลาอะไรนั่นก็เรื่องมาโจนอยู่บ่ายได้อะไรเรื่องเต่าโจนเรื่องอยู่บ่ายโจนอยู่บ่ายในเขมตาเบอร์เซนจะขอชกงไงขอเก็บประตูลงอยู่รำไตรแต่โดยสารลูกมันเหม็นจะแบกลงชัวลูกมันเหม็นแบกลงได้ลูกไอ้เงินจัดอันนัดมาเป็นหนึ่งปัญไตเรื่องโจนอยู่บ่ายเรื่องมวยนี่สำคัญพอได้คือมูสกัวก่อนยิ่งท่าส่งไปแต่สัตว์เต่าก็เกลือกเลยอันนัดสนนอส่งไปแต่สัตว์เต่าก็เกลือกแรงเกนังนาคือนโยรำไตรให้สมัยแต่สัตว์เต่าก็เกลือกแรงตัวโยมาอ้อยเนื้อขนมพุ่มขนมสกปรกจมูกมีจ่าขี้เป็นบ้านแดงชอบตุ่มร้อนมนุษย์กระทัดตุ่มร้อนมนุษย์มนุษย์นังนาเกปุ๊กควัดน้องไอ้ปุ๊กควัดน้องไอ้ปุ๊กไปช่างปุ๊กเจปุ๊กไปเจ้าปุ๊กประมาทกาเตียนนังตุ่มอ้อคือมันอ้อยโจลสกปรกมันอ้อยเพื่อนโยบายมันอ้อยโจลสกมันอ้อยมาจิตมันอ้อยมากระแบเต้าไม่ก็มีเกียร์นัดเจ้ามนุษย์ไม่ก็เกี่ยวอ๊อฟไม่ก็เกี่ยวคังไม่ก็เกี่ยวขวดเจ้าอัดเต้าอัดขวดมนุษย์ใจเกี่ยวขวดปั้นตายเบิกยมทลังทลายวิ่งขึ้นโยมเอาในใจวิ่งยมโยมมากิดเต้านั่งมนุษย์นั่งอ่ะเต้านั่งมนุษย์นั่งอ่ะมนุษย์ประมาณเนี้ยนั่งก็ไอ้มนุษย์ตรงอ๊อปีพัวมาเผยเลียนเนี้ยลงจะรำใจกรุบกรอบบอกเบาอ่องไอ้ใบใบไทยระซาสมไอ้ตาสัตว์เต้าก็กรุบกรองได้ชอบมันนึกประมาณเนี้ยน้องไฮไอ้มันกรุ๊กรองมันใบใบไทยรักษาใบจะตรวจเจ้ามันเหม็นตรวจเจ้าเลยเรื่องเต่านั่นก็จังแหละเรื่องเต่ามันเหม็นเต่านั่งรถเจงปิดตรงแต่เดิมเปรย์จับโยมันจำไว้ดิเรื่องเต่านั่นมันเหม็นรถเจงปิดตรงเจงปิดแจ้งเจงปิดภูมิเจงปิดกรองแต่เดิมเปรย์หรือแต่เดิมซูนซัดดิคือเต่านั่นเกิดได้หน่อยเต้เกิดได้หน่อยเตอร์ให้บ้านเตอร์หาวโยมาวิ่งเดี๋ยวหาวโยมาวิ่งนี่ติดเอาโยโจมาวิ่งคือเต่านู้มันเหมือนเกิดได้เตอร์ไอเตอร์
บ้านลูกโยนำไตรอ้อยโยต้าต้องตลอดมาวิ่งปนใต้มันนึกประมาณเนี้ยที่มวยโดยจะสัตว์ต้าได้ยำจังใหญ่เรื่องโดยต้าปนใต้มันนึกนี่มันเม้นกิดดังไอเตอร์มันเม้นกิดจับไอเตอร์มันเม้นกิดดักไอเตอร์คือรถเตอร์ได้ครูนไอโดยสมัจจ์นั่งหายสุดใส่เพื่อบอสสุดมนุษย์เนี่ยไอเตอร์ครูนไอต่างเมาเกี่ยวหาวเตอร์เกี่ยวรอเมาเกี่ยวหาวเตอร์เกี่ยวรอได้ครูนไอปนใต้เต่านู้นคือกิดดักเตอร์กิดจูนเตอร์กิดโยเตอร์มวยให้มวยเทียบเต่านั่งมนุษย์นั่งให้ไอ้ก้อนนัดเต่ามันอันนัดมนุษย์นั่งให้ไอ้บ้านยันนัดเต่ามันอันนัดมนุษย์เต่ามีนจะโกมทมซีมนุษย์คำมนุษย์เต่านั่งสะฮาวเต่านั่งเต่านั่งมีนจะโกมทมมีนมอดทมมีนทมิงทมซีใสเชี่ยฮาจังซีมนุษย์เชี่ยฮาท้ายจะให้ไอ้มนุษย์นั่งรถตะเนกราวไม่ก็มันอานญาตเอาโจมขนมเองไม่มันอานญาตมันรู้น้องเอาโจมขนมเองดิ้งมือสูงใหญ่นั่งส่งไปแต่เต้าเนื้อเกี่ยนนัดจอมมันนื้อยื่นออกต้องออกนี่ไม่ก่อนนัดเต้าเนี่ยไอ้ช่องโจมมาสลบไว้ยืนอยู่ไหมเต้าไปช่องโจมมาวิ่งเต้ามีนจัดอันนัดสนอสลบเตะเวียอันนัดตรงอันนัดเตะเวียสนอมาจ้าเวียไปช่องเมาแต่เนี่ยดิ้งมันนื้อเนาะดิรถเจงตะกราวนั่งสนอสลบเตะสนองมาจ้าเต้สนองเตี้ยเต้ให้การรถเต้ก็รถเต้าตะครุนเองสมัครจัดก็รถน้อมนี่ประบุนี่เจงเต้มวยตีมวยประบุนี่เจงเต้มนุษย์มนุษย์ตีมวยประบุนี่เจงเต้ให้เจงเต้นึงมีนบ่มน้องจ้องหมอกคำกบามาจ้าแต่เต้าแกอดนี่นะเต้านี่การเต้ยินนึกมาจ้าจ้องมาประบองไอ้ชูบมวยมาจ้าเว้ยเขาเนี้ยเขาเนี้ยเต้าขั้วกบาจีสักตะหาวแต่มันนึกประมาณขบาลประมาณเนี่ยนั่นมันเหม็นนี่อักเคราะห์เชียงเต่าที่อักเคราะห์เชียงเต่าจะตีบมพอดแต่เตยโยโจมาวันนี้เต่าคนนี้เตยสอดตะเพเนจังเวลตะลับมาสลบมาเตี้ยมาผูมาชูมาจ่าไปแต่มันนู้ดในรถเจงจะกล่าวประมาณขบาลโดยสัตว์เต่าได้นู้ดได้สาหาวเชียงเต่าที่นู้ดคือรถเจงจะกล่าวนมนี่ประมลปะประมลปุ่ประมลกรมรถเจงจะอ้อลูกเชียบตราไปปุ่มูสกัวปุ่ต้องอ้อนู้ดประมาณเนี่ยนู้ดคือรถจังกราวหายปมร้องจังโจลมาสกขมายโดยเต่าจังโจลมาภูมินั่นคือจังควันมาเนยมวยมาจ้าเอาจึงจ้าแต่เนี่ยอนุเมาเว้นคือปมร้องสำลับมาจ้าโยบายออดโจเรื่องนโยบายหรือออดโจเรื่องนโยบายออดเปลี่ยนนี้เบื่อปุ๊บไปช่างสนับก็ไปชื่อกบาลโดยสารพยมใหญ่เลยพวกยมแจ๊ดอสไลเรื่องนั้นอายุปนแห่งกูจะแจ๊ดอสไลเนี่ยในปมร้องเมาเว้นเหมือนแมนเมาส้มมาจ้าชูบคือบำร้องมาซีกบาลมาจ้าบำร้องมาฮอตเชียมาจ้าบำร้องมาสำลับมาจ้าบำร้องมากำติกกำตีประเทศจีนถ้าอ้อยเมาหรืออัดเมาบำพลายประเทศจีนอัดหลังแจนใหญ่แจนใหญ่มองพวกเกน่าก็จังบำพลายบำพลายจีนโดยผู้สุบันตาสุบันอมสุบันบองสุบันไอ้เกออัดเมียนนี่เกสลายประเทศจีนจังหวบนั้นเมียนท่านจังขยมต่อต่างห้ามยัยทำไมจมเรียบอ่อนลูกเอาเหวี่ยงมิ้นถูกเศร้าอย่างจังไม่ก็ท่าเกยเจ้าเกยจังไม่ก็ยัยจังไม่ก็ไอจังเจ้าทางเกยทุนจิงเต่าไหมบาดนี่สหายจิงเต่าคนเดียวพวกมันหนึ่งประมาณเนี่ยหนึ่งโอเคตีมวยให้ได้บ้านจะเจ้าตะเกยอักเคราะห์สหายตีมวยคำยัยสมยาวสมยาวจมปูซ้ำสิซ้ำสิเตี้ยโจเตี้ยโจสลบไอ้เหมือนภาษาไอ้ดิซ้ำหนึ่งซีเตี้ยมาเป็นคือบ่งไฟกันน้องยุ่งยุ่งไอ้กองตบแต่เฮียนหรือก็บังปะฮากเนี่ยเนี่ยนาสลายจับนักเซ็งเนี่ยนาสลายซ้ำซีเซ็งไอ้บังปะฮากเนี่ยมวยตีปีซ้ำซีประมดกรรมกรต้องอ้อมมอตมและคนแสนจับคนแสนนักกบคนแสนก็มาจับเตี้ยนะมาจับเตี้ยโดยที่มาจับเต่าตรงนั้นตั้งมู้สกัวตั้งไอ้ตาแต่เข้มยิ่งแต่ซ้ำซีมวยเจงมาไงผมบุญไปจักรตาเต่านึงเต่านึงหล่อเชียงซ้ำหนังสีหรือเต่านึงหล่อเชียงมูสกัวหรือก็เต่านึงหล่อเชียงอ่างอัตบาลบกอ่างเงยนั้นอันนั้นย้อนตอนยี่อ่างเงยอัตบาลบกหรือก็อ่าลองอ่างลังอ่างเลงอ่างลังอ่าตาราซอนอะไรต่างๆนั้นยกขึ้นใหญ่ตีมวยแจ๊กสไนผมพอดตาเต่าวิรุตเนอร์เปรย์ได้ลุงยูรอมเตยอนแซนอ่านหนังยันอ้อยตลอดมาวิ่ง
ลูกนายกรัฐมนตรีถ้าเอาโยโจมันผุดเต้าไปอัดยัยอัดได้เบียสลายมาเจ้าเวสกัดสลอตตรงนี้ตาปู่อาประมาณกบาลนั่นคือประมาณไงมันนี่ดิมีบาลีอาโซนาราอาคมกบาลบกให้หนึ่งปู่ต้องอ้อมมีกระพี่มีกระพูนาในกระพวงกระพอยกระผาพงพงมีหามมีพเนจรนั่นเวียพดันเตี้ยเอาไปจางสลับบิดพดันเตี้ยถ้าเอาลูกนายกรัฐมนตรีสลับตากูอันหนึ่งยัดเอาโจเลยตาเมจ้าพเจ้ากูตลอดไอ้เต่านั่งโจตลอดมาเป็นจริงตาเมจ้าพเจี๊ยบสกัดไอ้ปู่อาระเลียมีระเลียอาขมังสะเตยนั่งไปเอาเมาอัดคือเวียเมาเวียดำไปสำลับเมจ้าพเจ้าแต่เต่าคนนี้อัดเต้คนนี้อัดบานประดับมีได้ถ้าคนนี้โจมาซีเมจ้าพเจ้าเต้คนนี้ซ้อมไอ้ตะบานโจมาดอกพเจี๊ยบดอกพเจ้าดอกสบายคนนี้กราบเอาเอาไปไล่จมูกนั่งเมจ้าแต่เนี่ยอ่อนโยมากับเพลิงเอาวัดประมาณกัดยันประมาณไงนี่บ้านไอ้ลุงอยู่ลำไส้สลับดักตุ่มเนยรื้อเตี้ยหรือจะหลับใบเลี้ยงบ่อยเบียอันเชียงเต่าหรืออ่อเชียงเต่าสมใบมูสกุลนึงก็ดอยซ้ำหนึ่งซีก็ดอยอันนั้นก็เครื่องยึดเชื่อสดายประมาณไงนั่งตาเนี่ยไปเพียรบอกขยมนั่งเบียดรอขณะน่ะอัดบานบนดึกอัดบานบนสะอัดบานตรงไหนไอเดิมไปนี่ยึดได้แต่สมนี่ยึดกาปิดนั่งตาขยมบานซ้ำสุบันนั่งนี่ยึดอ่อนนี่อ่อนลูกโยตุปิจันน่ะตาปัดดอยอ่อนเนี่ยอ่อนนุโจลหมดด้วยเต่าหรือก็โยตาวมาไอโจรคนนี้สมไปแต่สัตว์สหายเนื้อแต่ลุงยรมใจอนุญาตชมลุงยรมใจตายเนื้อแต่ลุงยรมใจมันเอาโจรมามันแม่นมันเอาโจรมาทีคือโจรมามันบ้านโจรมามันกัดสกจัดกับวัดเจ้าตาวมวยสกจัดเอาโยมาเป็นปั้นใต้มันนุ่มประมาณกบาลคือมันเอาโจรมาทีตาวมันนุ่มอ่อนนุ่มอ่อนเชียงตาวหรือก็ล่อเชียงเต่าหรือก็อักระเชียงเต่าสมัยอลูกโยตไปจารณาตัวจะอลูกมือขยมมาโรยเนี่ยปีโรยเนี่ยห้าสับเนี่ยมาเพยเนี่ยก็ขยมเต้าแต่ในใจกาปิดนั่นขยมมันจองบ้านผมเปิลผมใบเคให้ในใจอัดปิดตาขยมเวงใหญ่เรื่องเต่านั่งอลูกโยตกึศนั่งไปจารณาเต่าดอสหายผมพัดลูกนิยรำไตอันหยาดอ่อยแต่รับโจมเอาน้องตรงน้องซอกน้องไม้ไปลูกนิยรำไตแต่แต่บ่ซั่นจะลุงจะรำไตมันอ่านอนุญาตให้ปุ๊บอาคร้อปุ๊บชกวดปีเลียวาไซประมาณเนี่ยนั่นเจ้าตาอ่อนเชียงเต่าหรือมันอ่อนสาหาวเชียงเต่าหรือมันต่างหากนี่กรองเข้มยีประมาณไงมันนี่เองซ้อมซีแต่โจรมาวิ่งเหมือนแมวโดยสูบเต็งซ้อมซีปรับตรังบ่เมาคือเอาปองไว้กับน้องบังขณีในขนมปฏิจิตรยังอัดเตียงได้กระทั่งบ่จังคลายเกตเอ้ยเย่บ่ไหนมาโยงโยงไอ้ปองโอนขนมสกหมายขนมสกชูขณีคือนายมองผมพลายจะได้สกทำไมยังมาลอยเต้าบัดยังบานลอประสาเชียงมันอ้อยเต่าโจลสกจัดอ้อยเต่ามาโรยโจลแต่มันอ้อยตบกบาลโจลเลยมันดึงเนื้อเคราะห์เชียงเต่าปู่ซ้อมซีนั้นให้เราเย็นแต่ซ้อมซีมันเนี้ยไอ้แม่เนี่ยเจ้าประมาณไงมันไอ้ปู่อาเจียไปเจ้าเนี่ยบอลไอ้สมนัยสลับเนี่ยดีอัดสลับมันดึงยังเป็นนั่งแก่แต่ปั้นเตี้ยปั้นเตี้ยปั้นเตี้ยคือบอลบอลนั่นคือจังปัทนาจังอ้อยนั่นมาจ้าสลับมาจ้านึงนะนายยนแซนตัดได้นึงมาจ้าเตี้ยนึงตาเต่าไปเมียนบอลนั่นมาจ้าไปสลับไปดิ่งเอาโจมาพิงคือไปเอากระบาลโจมาปะตาโนอัดได้กินยิงเงาอันโจเตอร์อันซีใหญ่ย่อยอันโจเตอร์อันจับไอ้นักกุ๊กอันโจเตอร์อันปะดังยังกระบาลจีนปีตำแหน่งเมียนนี่แต่สมเลงซ้อมซีโดยอัดนึกเอาขย่มเตยขย่มเตยขย่มจับบอลแซนดักกุ๊กจับบอลแซนดักกุ๊กเข้มบังไม้กันน้องบังยนแซนตาวิ่งอ่อนเชียงเต่าหรือคลั่งเชียงเต่าเด็กเข้มใจยิ่งตาเรื่องโจ้น้องเรื่องโยบายเข้มส้มบีเพี้ยได้เข้มส้มในยิ่งอ่อยอ่อนลูกเชียบตาตาเข้มในยิ่งบีรือบีเพี้ยนั้นบ้านประมาณเนี้ยเข้มโยปนังแต่บึกเข้มในยิ่งไว้เนี้ยมูสุหัวเตอร์ประชุมไงมดเนี้ยเข้มเมียนเทปเข้มเมียนบีดโอนั่นเป้เลยมูสุหัวดอลเตอร์อ่านนุปเทียนกันนะปังกูเจอหรือก็ปเทียนนอตคาโรโดนั้นนอตในเนี่ยนอตโคโรนานั้นมันนึกเมื่อเชียงดับเนี่ยดิมันนึกเชียงดับเนี่ยมูสุโฮเลียโฮเลียบะม่วงโชนยัยก็เตะตาเต่าก็เกี้ยนนั้นสนอจะยืงมันนึกไม่เกี้ยอัดกันนั้นเนาะแต่เนี่ยไอ้ปู่เนี่ยไอ้เนียงไอ้ก็หัวไอ้เองจะเอียงหรือก็ซำซีหรืออาจุ่มใส่ของคลังเชียงเต่าติดจังหมอซีกบาลมาจ้าจังหมอคำมาจ้ามันแม่นคำเธอมาจ้าติจ้องหมอกคำไปเชื่อประรัดรับประมวยเลียนเนี่ยเอาสลับทิศ
จังมาคำไปเชียบรัดเชียงนับมวยเลียนเนี่ยได้กบพงในกล่องสั่นเพียบอ่อยสลับทิ้งให้ได้มาเขียนท้าดอมหลังเนี่ยไอ้เต่าอวดนะกำซอกก้อนใหญ่ได้ก้อนเจงใหญ่กับมันพวกยื่นใหญ่เบี่ยมใส่ชื่อที่กำซอกกระทะก้อนก็มันโจชัดได้มันโจชัดเนี่ยคลากรอนแต่โชว์ในระบองสะเพียอันระเชิดสะเพียไปพบโลกแต่โชว์ในระบองสะเพียหรือกลายระบองไปเฮียหนึ่งแกงไปเฮียก็โยรูปทอดน้ำมาอวดแต่ไอ้ครูนไอ้นักบ้านโจขนมสะเพียอันระเชิดไปพบโลกนั่นแน่ขนมเรื่องนั่นคือก้อนนั่งให้เนี่ยตัวประดักอีบีเอเต้าสำหรับขมายขนมเวียบ EBA เต้าไปเต้าก็เวียบได้แผลอ่อยมีจ้าวไปอัดใบก็หายตึกเองเต้าไปเต้าบุบไปคำบานชลุ่มมวยไปโยมมาใจมีจ้าวไปมาจะเฮียงเด็ดหรอกแต่อ่อนนุ่มไปตัวพัดดัก EBA สำหรับไปเชียบประรัดบันอ้อยลงโยรำไตสลักหรือกระโจมไปบังลงโยรำไตบอกไว้ก็น้องบังลงโยรำไตบังมีจ้าวเตี้ยเต้าไปอ่อนเชียงสัตหรือกระปุกเวียบละอ่อเชียงสัตเพียงพอโดยปุกเวียนบึกขยมบดโดยสัตว์นะก็ไปอ่อนนาตาห้อยบึกขยมบดโดยพวกนุ่งโดยสัตว์ก็ไปอ่อนนาตาห้อยแต่ขยมปะอ่อนละอ่อนแต่บดโดยท่าตาละอ่อนเชียงสัตว์ตาห้าวเชียงสัตว์เรื่องกระเชียงสัตว์เนาะเอาลูกโยตะกัดเรื่องนั้นโยตะกัดเต้าเนื้อมีนเกียร์นัดเกียร์สลายเจ้าพวกยังเชียงมันนึ่งไม่ก็เกียร์สาห้าวไม่เก็บบัดยังมันเอาโจ้สก๊การเต่าเต้าเกี่ยมเหม็นเต้าเด็กคนไอ้นี่คณีกิจับปะคอมดึงดึงจานรุ่งดักตรงโยเต้าเราหาคณีโจมวิ่งก็หาดักตรงดักเองจูนโยมวิ่งแต่พวกเนี่ยอ้อลบพวกกระพวกกระบาลกระบาลโคจ่าเชอประชาชนคือเต้าเด็กคนไอ้อดมีนมาจับเตี้ยดึงอดมีนมาจับสก๊อตดึงอดมีนมาจับประเทศดึงที่รถเต้านั่นคือเต้าสมุยขนายสมุยจะโกมแต่ไปโจมคำกระบาลมาจับวิ่งเต้าละอ้อเชียงพวกประมาณกระบาลนึงแต่ปุ่นน้องเด็กยำหาทานน้องไปคลังเชียงเต่ายำตาปุ่นอากระเปื่อมเองบังมีกระเปื่อมเองบังแต่กัวโยกระเปื่อโจนงมงวงไปยังกัวไอกระเปื่อนั่งโจมาขนมวงไปยังไปสีกบ้ามาจ้าไปยังรู้อ่อนอันนี้คือยำกรอนจมรีบมาแวะเติมมาแวะได้อ่อนลูกโยมากึศจมวยยำบาดที่โจมากระมันเจ้าโจมันยี่ตาคือยำในยี่นี่การนี่โยตะกึศเปียตะได้เรียมจังยี่ตาอืมกึศเติมมันนึกยังอันยังเต่าที่เนาะเกอมันอันยันไอโจสก์ได้แต่เต่าไม่ก็มีเกออันยันไอโจสก์ตีมวยตีปีสมไออ่อนลงกินยี่ย้อยลอยกลมะกลมเจเกกลมเจขณีกลมเจเกแต่เนี่ยไอเนี่ยเจหายกับปงแต่เจนั่งเนี่ยไอหลังบนสะอันนุ่มประเทียนกันนะป้าสมโกรเจียดนะในยี่มาคือไอไอ้ขนมเชียงกมเจขณีกมเจเกขยมอัดโจจัดไอ้เจดันนั่งเนี่ยเนี่ยไหนเจไอ้มันนั่งไงบาดนั่งไงเนี่ยเจมันหลังก่อนสะปะเทียนขณะปะสงกรูจีดเนินน็อตคาร์โรลีนาเจมาร้อยมัดอ่ะเนี่ยเจมาร้อยมัดเจเก้าสิบแปดมัดเนี่ยไอ้หลังบนหลังสะเนี่ยไอ้หลังบนหลังสะพูดเนี่ยไอ้เอาสะไอ้เนี่ยไอ้เจนั่งไงนายเจนึงให้มันลางบนลางสานายปากไก่เจนายแจ้แต่เจมามัดดิแจ้แต่เจมาลอยกันนักปะสงกุจิตตาอ่อนลูกกูบอชนาวเตะกูเชื่อเรือเตะกูโยมาอ้อยโชชมัวบอชนาวเตะกูกรุบกูเวลตะลับกูโยมาเวงหรืออ่อนมวยเนี่ยในเจประมาณเนี่ยโนเตียมูตัวกิลังลังใหญ่เวงอัดเถิงจังมันเมื่ออ้อยชุบปะสันนึกสกๆน้อมคณีในใจบ่มพ่อบ่มพ่อทาลุงยอรมตรยนแสนสลับหรือก็ชื่อจุงงือลังทนอสลับไม่ก็บ่มบ่อนไม่มันกึดยืนจังเบาบ่ให้จะจังเบาทาคณะปัจจุบันกับเจี๊ยบสายมนพลื้อมีอนุประเทียนชกวดระเบียบ1วันตาคณะปัจจุบันกับจึคังนะตั้งขยมก็ช่วยคังให้ហើយเนี่ยอลูกคังเชิญคณีติดสำนักยอรมตรก็ถ้าก็ลือดาลือแต่กิเจบอกแต่เวงเจมีบาลีเจมีบาลีนุ่งเจคลังจังเก่งตาเรื่องไอ้ดิ้งกิเถอะประสอบสายท่าลงยอมใจสลับโนน่าอาน่าตามปุ๊บปุ๊บวิ่งสอบวิเชียรออกกากคอนตาลือลงนุ่งเจยอมใจโจทัวจับตาเลยสะเบียดเตียงโอโยตประกอบยัยไปได้มาลังหายเนื้อวิโยมาตบแหลกมอดักมาเลือดต่อยซากันหน้าปากจะจึงกำจีกิบหอ
บาสันจะยื่นจีเหมือนนึ่งมีนคั่วมีนกระบาลมีนทรามีนประมาทสมเองก็หัวนึงก็ได้เบื่อมีนกระบาลแล้วเจ้าเบื่อเก่งใหญ่ยังอัดเปิดยังก้มใหญ่ตัวไทยเกนี่ยัยมามัดอันยอตัวลังยัยมารอยมัดเปิดประกอบเกี่ยวกับอาดาราซอนอาโซนดาราเนาะอาใบใครอาผมเปิดใครอาผมเปิดใครกระทะสมนายโยนไปสลับสมไปแต่เจ้งทลายซาครับไปจัดเสื่อมเจ้งทลายซาเจ้งทลายซาประกาศต่ออันนั้นอันนั้นติงกบาลไปอ่อนยัยเมาไปเมย์ไปชกวดเมาไปประเทศกันนะปะนั่งชกวดหรือปู่อาสงครัวเจี๊ยตงอ้อสุดอาชกวดมีเพลืออาจอมลายมีเพลือตงอ้อก็มาประตูตะเกียงใหญ่ยื่นไปเพลย์ยื่นไปชกุดยื่นปวดน้องแม่เหม็นยื่นคือปวดน้องเกี่ยวสัตว์หมอมีดสัตว์หมอมีดยังมัดมันบ้องยังทาสัตว์กระเพือต่อเมื่ออยู่ยุสัตว์หมอมีดหมอมีดยังกระเพือนาขอนบาดยังยิ้มเชื่อแต่กระเพือก่อนจังซีมันจะซีกระบาดกระเพือมีดบังแต่บุษัตว์หมอมีดยิ่งปวดน้องเกี่ยวสัตว์หมอมีดหาโจเพลิงอุติฮอทากันนะป้าจนกับเจียทาเจ้าจับใบกระเบียมันเมื่อโอ้กินยังมาพอยังก็ไม่เชื่อนึ่งมันหาวเนี่ยเจ็ดดังเนี่ยมีนคู่กับบ้านที่มันนึกจับป่าหายจมูกสกุลมันเนื้ออัดปานกาจับมาเสียดด้วยยมเจตาอันเชียงไม่คมในศกมาใช่ไหมแต่กิจอนุปเทียนอันนึ่งหายได้กันนะปะสังครูเชียร์เต้ารุ่นลี่หันหาวคล้อยซาเป็นเมียสกรรมโดยบัลตะตึกกระมุนตะไงหายเลือกตรงกลางเนี่ยเชยตรงอ้ออารมณ์เนี่ยเชยตรงอ้อเวรนารีปูชายกายอ้อเวรนารีเนี่ยเชยคลังจึงเกอชมใจสคมนั่งลังใจเจี๊ยบเทียนนัดกลอนนาเก็บมืออัดมีท่านไหนสัญญาบัตรไอ้ครับไหนเรียนถึงไอ้กาครับไหนช่วยประเทศเจี๊ยบบ้านไอ้ครับไหนถือกายครับอัดซ้อมเลือกตรงกลางเมาหายประตูทักกันนะไปจะจนกำเจี๊ยนั่งหุ่นมาไหนนั่งไอ้บังหาเปลี่ยนนั่งเอาอย่างไรเจ้าเบอร์เกงยัยแมนเบอร์ยังไม่มันเมื่อสู้เปิดประกาศจอดแล้วเบอร์พวกยมยัยตาซอมซีงอบไม่มันสายตาซอมซีงอบได้แต่นึกเบอร์เพลือสดยังแล้วยมตาซอมซีงอบซะไหมสายได้แต่โอ้ยซอมซีงอบแมนเอ้ยมูสุขัวประกาศงอบบัดเทียตายมูสุขัวได้ก่อนอันโนมัดจังงอบบัดเทียตายหามปะเบงอบบัดเทียมันก็มันยัยตามยมนั่งเต๋อเพลือเจ้ากูได้เพลือหรือกระเพื่อมเองบางริษัทมามีอะไรไปเพี้ยเอิงเต่าจำเอาให้เอิงเต่าเต่าโจรมากรุบมันจังเต่าสมโจรโจรกาวมันจังแต่ยังเต่ายังพวกนี้ยังประมาณขบาลคือมาบ่มร้องปังมันจังจ้องสลับมันจังมันจังนั่นเหมือนแต่ลุงโยรำไตของแฟนมวยที่มันจ้าประเทศเชียร์มันจ้าประเทศนั่นคือบองปอนรับประมวยเรียนเนี่ยเจ้าบ่ดอกประมวยเลียนเนี่ยไม่กะไม่เกมันมอสลับดอกประมวยเลียนเนี่ยนะเกมันมอสลับดอกประมวยเลียนเนี่ยเต้แต่ยงไม่เนี่ยในยัยทับเบอร์เมาด้วยสำลับดอกประมวยเลียนเนี่ยไอ้เอ๋ยในยงทานจังคือเมาปองไว้กับน้องบังเบอร์ปองไว้กับน้องบังตาปองไว้กับน้องบังเต้าจนเนี่ยได้อัดปองไว้เนี่ยในปองไว้บังเมากรอบนั่งเจงยิ่งใส่เจงเมามันเถื่อไปเชียบรอดมันสลับโดยการสมัยสาธารณรัฐจังส่องเครียมนะโดยนประเทศภูมิว่าไงอันนึงให้มอจ้องสำหรับขมายขนมซอกได้ขมายจะมาจับเตี้ยมาจับประเทศตาขยมเย็นนักอารมณ์ถ้าขยมข้อหรือก็เอาขยมโถปองโถเชิงโถใดไอ้ไม่อารมณ์ช่วยเชียบขยมไอ้นี่ก็ขมิ้นจุ่มน้องเชิงไอ้นึงในเย็นเจงนั่นแต่ขยมก่อนหนุ่มเล็กฮะตาเรื่องเต่านั่งไปโจกน้องเรื่องอยู่ใบไอ้ขยมเย็นเหม็นตาโจนอยู่ใบอ่ะส่งไปกับปาลนอตประเดมวยได้โจมากกว่าเรื่องนโยบายได้การนอตประสันจะคลองโควิดโดยสอบทั้งไงไปเนี่ยเธอมอดลงโยนำได้แต่เชียงมาชนะไม่ตึมการอาคลาจังเตียนโยตัวเป็นเยอะพร้อมดังตีกันได้คลองไปนองมอมตอนการตึมการอะไรอ่ะเห็นไหมจังใหญ่จังจังทานจังจังกบแบบยังจังกบานได้จังบานหนามอดมันนึงนึกนองกับมันนี่นะประเทศเชียร์ว่าไงนะเบื่ออัดเมียนถนัดดึกนอมเรื่องปังอัดเนี่ยถนัดดึกนอมคลังประกายเมียนสมัติเพียบตุบสกัดกบแบบยังตามยี่ตามเฟซบุ๊กตามกับมันตามไอ้สอบยังไงสกขมายเตยจะกับปีไอ้วอลติกอ่ะโดยสาขาเรื่องมอมระบาดดังนอมเรื่องมอมในสาขากรุบกรองเรื่องมอมในสาขาเมนเอตโปลมนายกบแบบยังที่ตุบสกัดกบแบบยังชื่อกบาลเคียงกาปีเหมือนตอนเมนปปอนไอ้นาเฟซบุ๊กไปไอ้ครั้งที่อ่ะคลาได้ก่อนนะท่ารถเจงไปสกขมายเตยเลี้ยงจานไอ้ไทยแต่กระเทือดโดยเกินนั่งอยู่รำไตบุญชนะมาจ้ะ
คิดแจ้คิดดังยูนเอาไปไงบ้างยังมาเลี้ยงจานสกไทยยูนเอาไปสกออกยังมาเมียนได้นะบางยังหดมันเลี้ยงจานสกไทยตามเปิดไม้เอื้อครัวไอ้เลี้ยงหลับใบซีซองจุลมอนพักสาอู่ปนมือประจำเล็กประจำกัดพักอดลอยเตอร์ก็ตัวรถตัวนั้นสกเกสกไอ้อวยอวดครัวจนเนี่ยนักเข้าสกง่ายแข่งจึงเอียดล้านจึงเอียดสเปียมอยจัดไปหอยซาไปหอยฮาบุหอยฮับบันหอยยันักกบแบบยังอ๋อจ้าเกไม่ก็เมียนบ้านนอนปนังจ้าครูนไอ้ไม่ก่อนหอซีบายอดบ้านถ้าหล่อตอนตัดซีชนวนเสียมปัตย์เบอร์เกเนี่ยตัดถือกาเสียมโยลอยกะเกตัดถือกาแม่บ้านลอยเตอร์ผู้สกเกไปลุดลอยเชียงเยื่อผู้สกเกกิเทอมุนเยื่อสมัยเตียบ้านก็กิดำมุนเยื่อกิประกัดเลื่อมุนเยื่อกิสลอมุนเยื่อเยื่อต้มกาปิชางจัดสมบูรณ์มาเต้ตอนนั่งหาดินประกัดปนังเนื้อตาอดเมียนกลุ่นลงยลำไตอดเมียนกลุ่นกระดาปับจีจุนกำเจียดเนื้อตาอดเมียนกลุ่นกระดาปับจีจุนกำเจียดนึงจังจุ่มเนี้ยบอลลูนจังจ้าตุ่มร้อมได้อัดซอโดยไทยมีนายช่วยพี่นายมาเมียนายช่วยสกเกย์ก่อนนะปน้องปน้องอ่ะหายปาตกรรมบัดหายปาตกรรมบัดกิจเธอปานปน้องไอ้พี่น้องโดไปมวยจะมวยยืงนี่เงือบไปสลับเงือบไปรู้เมียนปอบอกเมียนใบเชิงเมียนเวกเมียนตะเพียเมียนชนังจ้าอย่าเรายังเงือบปานปน้องไม่เตี้ยควายกินเนยคุณน้องสกหลังสบู่สบายฮือฮ่าปตายขยมอัดปะปอดดอกบองโป่งนี่น้องกือลูกซอมซีมือเงี้ยกรรมกรต้องอ้อมือเงี้ยเนี่ยกรรมกรแต่ไทยต้องเอาสุดแต่เนี่ยคอนโทรลซัมซีแต่ตีบุ๋มพอดตีบุ๋มพอดซัมซีไงบุ๋มบุญวิจิกรรมหมดดอลสกขมายเอามาดอลในตามปรุงแต่แต่กรรมกรมันเนี่ยก็อดพอขยมใหญ่ตาขยมปรับกรรมกรแต่แต่กดสับปานบานกดกดโยละกดสับมอรุมลุมปลัวลุกยูรำเตียงแซนเหมือนแม่โดยซัมซีโยปงกระดอใบมอรุมลุมบานหายปีทั้งไงใบทั้งไงบานเลยชมเพียตาเจ็ดสับฉน้ำแต่แปดสับฉน้ำที่ขโมยมองสมอัดกะถือกาแปดสับฉน้ำมองร้องมองหายขโมยซ้ำซีมองแปดสับฉน้ำอัดโจถือกาไว้ปะปนซีใส่ปะปนน้ำเตียหรือไม่เออน้ำเตียหรือโกนน้ำในศอกไม้เนี่ยในครูนายถือกาไทยมองไอซีกระดุยมองอัดถึงกระดุยจีเจี๊ยบไอกระดุยเป็นเสดียงกันดูไหมมองไอซีโกลเชอร์มันแม่นลูกซ้ำสิยกกระดอบไปยกมันยังไงไอ้ขมวยเชื่อได้ไงน้องเขมยังทุนเนี่ยจังยกกระดอบไปมาดังลงยกลำไส้ลำไส้จ่อเจ๊งปีตำไหนยกตะดามนี่ไงบุญไม่จะกาดูบอมโอนเชื่อขมวยเชื่อตายขมวยสกจัดส้มตะไคร้หรือก็ส้มมาจ่าห้างหรือก็ส้มตะไคร้รงจะน้องเขมตะไปไงยังตาอ่อนแสนจ้องรอมาถือกาไว้จ้องให้ช่วยซ้ำสิมีนไอ้เมาหนึ่งมีนประมาณเนี้ยเดี๋ยวบุษะผู้อักอาแกงอาจะมอสวยอาณาปรังอาออสาลินนะคือมอดลงงึดมีลงงึดได้มือซ้ำที่มอปงกระดอใบปงกระดอใบสดมอปงกระดอใบมอตุ่มเละไอหมอคำกระบาลมอตุ่มเละเอาไอ้นั่งไอ้นี่ขยงก่อนเอาไว้เนี่ยจูนอ่อนลุกลุกดับเรื่องนึกบีจานดองจานซาได้ยำจ้องยำเรียบจังตอนนั้นก็ได้ขยงสู่ตะกามกอกิจืออัดเนื้อกระไรกิมองมอมาเลียนเนื้อไทยปีเลียนใบเลียนวงงอมมอปีไอไฮวันนาเนาะกิโยมมอปีญี่ปุ่นมันเนี่ยส่วนแล้วให้บรรณาโยบังอมันเนี่ยไงน้องให้บรรณาต้องเอามีมาจุบซ่อมซีนึงบุญผมบุญวิจการน้องเขาคือเมื่อเคยปุ่งกระดอกใบแต่เป็นเนื้อแต่เชื่อจังพี่ผู้เชื่อไหมเนี่ยเด็กบ้าแต่คณะป้าของครูเชียร์จะสั่นเนี่ยสลายมนต์สักเนี่ยโจทย์ครูเชียร์เหมือนสลายลอยสลายกลางเหมือนสลายประเทศเชียร์ที่เนี่ยโจทย์ครูเชียร์ต้องคือสลายมนต์สักให้ไอพี่พูนเนี่ยอ่อนนุ่งโจลมาขนมกระดาปากของคุณโจลขนมกระดาปากที่ชนกับเจียอัดขาดตีมวยกินเอาเป็นเอาให้ตีปีสมัติเพียบเนี่ยอ่อนสัตว์เนี่ยเจ้ามาเสียจ้องอ่ะยมไปประหารจ้ะเนี่ยโจลตัวกูเจ็ดสัตว์แต่พวกเจ้ามาเสียต้องอ่อนสมัยตามซ้อมสิเบื่อไหนอ่อนเมนเจ้ามาเสียไหนเมนเชื่อซ้อมสิตีเนี่ยไอ้เจ้ามาเสียเนี่ยไอ้เจ็ดสัตว์มาเมียง่ายบ้านเนี่ยไอ้เชื่อซ้อมสิตีมวยตีปีเนี่ยไอ้จังบ้านมันสะระเบียบไหมเบื่อไหนไอ้โจลมาสกมาเนี่ยไอ้อ่อนมาหลังนั่งคนป่าซ้อมซีเนี่ยไอ้สลายเนี่ยไอ้ถือตะกายจะกัดเนี่ยไอ้เชื่อเนี่ยไอ้กรุบกรองไอ้กัดมลายเนี่ยไอ้จ้องมาโจกน้องขนาดป่าจีจึงกำเชียนเนี่ยไอ้มือนักโขมบาดเชิงกี่ต้องอ่อนามวยเก็บปิงตำแหน่งรบกี่อ่อที่ปีเนี่ยไอ้มาอัดปริบตึมสมานกี่ได้บ้านอัดปริบเคยเนี่ยไอ้เบอร์เนี่ยไอ้กรันบ้าเมื่อเนี่ยไอ้เชื่อซ้อมซีเบาปราที่เนี่ยไอ้เชื่อซ้อมซีโผล่ก่อกลิกลอยแต่เชื่อเนี่ยไอ้นักโขมมือสกัวปะนั่งบ่โยนไอ้โจยโยสมานโยปุบเอาสมยามมูสกัวเต้ตำนางเรียกต้องอ้อกับผมมูสกัวได้เนี่ยนึกขมมูสกัวต้องอ้อจะเบอร์มูสกัวอันมาแล้วไงจ้าเนี่ยอ้อคนนี้ต้องเบอร์อันปนาเทียดได้เลือกตำกลางเนี่ยคลั่งเอาเธอจิบ
อนุปเทียนจงไว้คลั่งจังเกตน้องไอ้เรียบมั้งเรียบเชิงปลูเรียบกองตัวเรียบกำลังคือแต่เรียบเข้าไปเข้าให้เรียบเข้าก็เข้าสมัยแต่ขยมเตินในขนมกระนาบังก็เจ็ดเอาขยมเรียบมุ้งหัวเองจะยังแรงมาถึงท้องก็อัดเรียบอัดพี่ผู้ซ้ำมนุษย์เจ้ามาเสียดให้ตอนยังอีกคลั่งบาดคลั่งบาดเลี้ยจะอะไรนี่อ่ะเลี้ยอ้อได้ซะจังไงอ่ะเลี้ยอ้อเมื่อเจ๋งกมเจ๋เกนะกมเจ๋เขี้ยนะเบื่อหน้าเจ๋เขี้ยยิ้มแรงบนสาวเฮ้อมอห้ามหรือก็มอเลือกตำกางมอห้ามหรือก็มอเลือกตำกางตอนยี่ตั้งจังผู้อังจะไหนหนึ่งอาสบาลบอกทีอัดโยทีอัดโยมันใจเจอัดโยมันประเทศกันนะปะเจจังเตขยมอัดโยบนสะเจเตอย่างเขาก็ขยมเวกเงยเรื่องเต่าเรื่องมันนึกนั่งตาเต่านั่งไปคลังเชียงมันนึกเต่านั่งอ่ะเกาะเชียงมันนึกแต่มันนึกนู่นไปจังซีกบาลมันจ้าจังคำกบาลมันจ้าแต่เต่าอัดนี่นะเต่าส้มมารวมเป็นส้มมาเอามันจ้าจิโร่รวมรวมจมูกมันจ้านามวยเต่ากี่อัดดังเตอเต่านั่งกี่ดังเตอกี่จับเตอกี่ประคมเตอส้มโตเต่านั่งกี่ประคมเตอกี่ดังเตอกี่ดักเตอกี่โยเตอแต่มันนึกเต้านี้อัดดิรถเต้าครูนั่งคือรถเต้ารถเจงปีศกขมาเต้าดิให้รถเจงเต้าทำใบไอ้ได้เต้าจะเลี้ยงจะโกมดักมึงสรุปดำไปโจลบ่อมาเป็นคำมาจากคำกบาลมาจากซีกบาลบังบ้าปะวายกับน้องกับจะอัดตอนบานโจมาเชยไอ้ปะมาดไอ้เชยไปเจ้าอ่านในอ่านน้องดักถึงนี่ไอ้งอมไอ้เต้าอัดจังเลยนะเต้าอัดจังเลยเต้าอย่างเฮาเนี่ยไปเกิดเคินจริงมันนึกนึกว่าแม่นอย่างเฮาจีเต่านึงละอ้อมือร้อยเพียร้อยแต่มันนึกนึกอ่ะมันนึกประมาณเนี่ยมันนึกประมาณกระบาลนึงอ่ะกรอมือร้อยเพียร้อยเต่าเป็นเมียนบอลอเมจ่าเวสลับนะเต่าในนึ่งเปลยนึงเป็นเมียนบอลอเมจ่าเวสลับไอ้น่าปันไตพวกอาเจ้าไม่มีเจ้าไม่ได้ด้วยอาโซนราโดยมีบาลีโดยมีกระหัวมีไอ้นี่สุดบอลไอ้คนแสนสลับบอลไอ้ประเทศจีนขมายังมูระลดอะไรบอลไอ้ประเทศจีนขมายังก็ไอ้เมียนซ้ำจะเพียบมันนึกนึกอ่ะเกราะยิงเต่าอ่ะหอยไม่ก็มาจะนายนเต่าปูมูสุกัวนึงบันอ้อยสกมายอ่ะลดอ่ะเลี้ยงตรงอ้อก็อ้อยเมียนเธอสเปียนบ่เธอสเปียนไปอ่ะเมียนแต่สายเธอสเปียนพอนั่งบ่เธอสเปียนบ้านอู้เธอบ้านสเปียนพอนั่งใหญ่ไอ้ขย่มจังในใหญ่เรื่องมวยย่อมทับเจ็ดแต่พลิกพลิกเรื่องมวยกลายคลั่งอ้อโลคลั่งย่อมเคยตักข้อหรือไต่ก็ขย่มตะตัวโยย่อมตะตัวโยมาเวกใหญ่เธอสลาคละดักชมวลุมอยู่รอมไตรยนแสนเธอแปดคละดักลุมอยู่รอมไตรยนแสนหรือก็ดักเตะบันเด็ดหรือก็ดักอ้อลูกนาทมทมหนึ่งหนึ่งดอกเธอพลอยคละก็ดักพลอยลุมแสนเสียแต่พวกเวจันไนน์พวกเนี่ยในกราวศกเวจันไนน์อีไม่ก็สลาก็ดักชมวลสลาลุมแสนได้ฮะกลายคลาก็ดักกลายคลาก็ดักบนอันนี้เป็ดแล้วก็ดักชั่วโมงคนแสนไม่ก็แค่แต่ดักจังไม่ก็ใส่ก็คนแสนใส่คนแสนส้มใบแต่กระนาปะสังคุชิตอ๋อไงนะเบิกย่อมถ้ากระนาปะสังคุชิตชีวิตก้อนต้องก็ชีวิตคนแสนได้ชีวิตลุงยูรอมใส่คนแสนเอาจังดักกระนาปะนั่งกระนาปะคนแสนที่กบาลนะให้ได้วิพุนเนี่ยอ๋อนั่งมันเหม็นเกิดในขนมสหกรหรือก็ในในมดมเนี่ยเดี๋ยวการทานนึกจะไม่โปรดมันนะต่อใต้รุมดอจิงผมเปิลแม่กระไรให้มาบานบานกรอยมาเทียบบานกาวกีคณะปังโคจิตคือการปีจังไว้ได้จะไว้จึงปีแอลตลีจึงปีบอลลูนแสนให้ดอกยมทานจังการมันต้องไปจอมจำหนักมวยเทียบเกท่าเป็ดก็ดักมูลลูนแสนสลาเรียนก็ดักมูลลูนแสนใส่ก็ดักมูลลูนแสนบานจังปัดหล่อยมทานนึงอะได้ลูกคนแสนมารุมดอมาเธอบ้านปนังประดาชมุกอดกอดคอได้ปันไตควันในกระนาปะมุ้ยบังการรุ่นไอ้ก็ดาชมุกรุ่นไอ้น่ะเมียนจำกระนาปะซ้ำแดงซีกระนาปะซ้ำซีควันกระนาปะมุ้ยก็อดเมียนชมุกดาท่าสลังนะคือขนมปะนั่นคือทำเมียนแต่ซ้ำซีจะวัดในขนมสกไม้คือเมียนแต่ซ้ำซีมันเมียนด้วยกระนาปะประชีจนกระนาปะประชีจนคือกระนาปะประชีจิตคือระบอบประชีประรัดบอกพิจารณ์คือบอกนี้นู่นเราก็น้องกระนาปะเนื้อหนักมือกระนาปะซ้อมหนังสี่เมียนโยเลย
ดอลบุชเนียชนาทเบ่งกันอมนายเบ่งกิดาปฏิเมียนเมียนปฏิขมายติดกิดาปฏิซ้อมเรื่องสี่ช่อมยัยเอาแต่นั่งแบบเอาลูกลักอ่ะปู่หัวนึกเคยยัยกาอัดยัยกาติดนึกจะเรื่องเป็ดนึกมันตอนบ้านเธอไอ้มันตอนบ้านกรุบกรอบนักดักกันนะปะซ้อมสี่ดอลโจมาดอลต้องสลาต้องก็คือสลาซ้อมสี่ปะกุนซ้อมสี่ดงซ้อมสี่สมียมจะสมียมซ่อมสิพวกนักปะซ่อมสิออกก้นยมเกินออกลูกมือดอลมาร้อยกาวพลายมาร้อยตายขยมในใจกาปิดแตงมาร้อยแตงกาวขยมวัดบ้านในใจเต้าออกลูกสตับตอนผมเปิลเคนใจบอกมาเว้ยผมเปิลเคนแต่ในใจวัดบ้านการอ๋อตีมวยคนแสนจอบอ๋อให้จอบนั่งมาเพย์ชนะรอบชนะแผลมชนะขยมใจมันรอบพรำชนะไหมใจตับไปชนะก็ได้อันยัยตาใบง่ายก็ได้ยัยใบเปรี้ยก็ได้เบอร์ยัยตาหลุดคนแสนจับคือจับอัดจับคือย่อมชุบยัยหมอย่อมชุบยันนี่เบอร์เส้นย่อมยัยตาคนแสนจับแต่เบอร์ย่อมยัยตาซ้อมสีจับนอนเบอร์ย่อมตาจับอัดเองคือย่อมโยแต่มาจมน้อยมันยัยตำนางเรียกเบอร์เกชเนียกินมันรถเชงเฮ้มาดังบ้านนี่ย่อมยัยมาดังจับเองอีไม่คือย่อมทางพวกย่อมปะใบเมียนปีจมน้อยให้ได้บางคณะปั่นกูเช็ดบะใบกิทับลูกไอ้ยัยบะใบอดแล้วขยมบอกสายจูนลูกไอ้ได้ในขยมยัยจะโยตะเลือบะใบให้ได้บางขยมโยตะเลือบะใบคือปุ่ยเจคณีไอเหมือนเจขยมไหมเจคณีไอเจขนมปะตาอ๋อลูกได้เคยส่งกุมครูซามวยหน้าหรือก็ครูซาอ๋อลูกยังอัดจังปะโดยอ๋อลูกเองเขียนประดุจเองกรมครูซามวยหน้าในเนื้อเตียนเนื้อกระดาษซาหรือก็จิตซาหรือก็จิตสลาเรียนก็จิตคมจิตสกัดแต่ครูซามวยนั้นมันได้ลุโซโอนมองเทลุโซเปลิมล้างสูสูใส่ย่อใส่ย่ออาจ้อยไม่กูมีเจ้าจ้อยกูมีสัมพังยำเย็นเนี่ยยำเย็นที่หอยเปลิมล้างลุโซอาจ้อยไม่กูมีเจ้าจ้อยกูมีจ้อยไม่อาชกายอาชมาเสียบนึกไม่ใส่ยี่เจ้ใช่จีเสียพอไปก็มีสมพังก็มีนรกก็มีเปรตตาครูซาทั้งใบบ้าหรือครูซาทั้งสลายขณีย์ยิ้มซุบเหมือนมุกนั่งสั่นตาเปิดครูซามวยนั่งก่อนละขนมครูซาโต้ยมวยนั่งนี่เปิดเปลิมนั่งเจขณีย์เปิดเปลิมนั่งไปเจ้าขณีย์เปิดเปลิมนั่งกัดขณีย์เปิดเปลิมนั่งใบกบ้าขณีย์หายกับมุกขณีย์ตาครูซานั่งเมียนสุเพียมก็หรือครูซาสลายขณีย์เด็กยิ้มเยยโยตตามนั่งขณีย์มันเมียนนั่งขนมกุศลครูเจี๊ยเต้แต่ยิ้มมือโยตตามนั่งโยตตามนั่งตาให้ได้บ้านจะครูซาทั้งเจตแต่เจ้าเนี่ยรอแต่ไงรอแต่เมาให้โยตามีเจนึงอาเจเกมันอ้อจัดแต่เจครูนายเจคนี่ไอ้เจงเจประเทียนเจแต่นักดักนอมครูนายต้องออกตาครูซาทั้งใบบ่าหรืออ่อนขยมมือเคยจ้องเต้ยมแมนนึกเตี้ยมวยมือสุขหัวเต้ยมแมนลบมวยมือสุขหัวหยุดมันมันยมมันใหญ่เต้กำอ้อยพระองค์สถานเวียงทางบอกไอ้แบบแต่เด็กมวยมือสุขหัวนั่งมันดังแต่นั่งทำใหญ่กาเชิงยมมาให้ខ្ញុំមិនមែននិយាយទៅខ្ញុំតែដេកមួយមុខទួយកមិនបានខ្ញុំដឹងរឿងនឹងមកនិយាយខ្ញុំឃើញគេជេរគ្នាជេរកូនកំសខាជេរកំមនោវិជ្ជាជេរលោកសុនឆៃជេរអ្នកប្រធានគណៈបកជេរដេញតំណាងរាជគណៈបកអានឹងបែកបាក់គ្នាអត់បែកបាក់គ្នាអត់បើជេរដល់ប៉ុណ្ណឹងជេរលោកកំសខាជេរកូនកំសខាសិតគេកំសខានឹងសំស៊ីមនុស្សតែមួយបើមនុស្សតែមួយជេរកូនកំសខាសិតមានសំផាំងតាលោកកំសខាគាត់ស្រឡាញ់កូនគាត់ឬអត់តើកម្មមនុស្សជាតិនៅស្រឡាញ់គណៈបក្សប្រជាជាតិអត់ស្រឡាញ់សំស៊ីឬអត់ឥឡូវឈឹងចាប់តាំងពីជេរកូនសុខាកុំសុខាចុផឹងសុផេងអីអីសោះឥឡូវមានកម្មមនុស្សជាតិមានអើក្បាលមកចេញមកទៀតទេមានចេញមកធ្វើអីទៀតតើខ្ញុំនិយាយដល់បែកបាក់ហ្នឹងតើខ្ញុំនិយាយនឹងមានហេតុផលឬអត់មានហេតុផលឬអត់ដែលខ្ញុំនិយាយទី1ទី2បើគ្រួសារនឹងរឹងប៉ឹងរឹកនឹងចំហប្តីប្រពន្ធនឹងដូចប្រចាំបាច់ដើរចេញពីផ្ទះធ្វើអីខ្ញុំបដូចសិនបើគ្រួសារនឹងរឹងប៉ឹងរឹងចំហសុភមង្គលគ្រប់គ្រាន់ចាំបាច់ដើរចេញពីផ្ទះទៅអីបើកំពុងជោគជ័យរស់ស៊ីបានចង់ងាប់គិតទៅពិភពទិញស្រាទិញបៀទិញធុខ្វាយទិញអីមកសែនមកផឹកមកស៊ីមិនសប្បាយតែខ្ញុំនិយាយនេះគ្រួសារតែបើសិនជាគណៈបកនឹងជោគជ័យមិនក៏ប្រធានមិនក៏តំណាងរាជទាំងអស់ចេញរប៉ៃរហូតដល់25នាក់បើជោគជ័យរឿងអីតំណាងរាជចេញមក25នាក់ចេញមកមកក្រៅចេញពីគណៈបកចង់ជេរចង់បញ្ចោបងប្រមាថកាត់ទៀតក៏គាត់នៅតែជេរដែរក៏គាត់នៅតែចេញដែរគាត់មិនខ្លាចទេ
บาชกจีบาอดใบบาไม่ก็ขอดเชิงแต่เชิงก็ใบบาไอสมัยแต่สังคมครัวซาเอาลงแต่เชิงออกเชิงแต่ถ้าเชิงมนุษย์ในน้องครัวซาเชิงแต่ปีครัวซาไปก็โอ้ครัวซายังเชิงไงใบเชิงไงตัวปรับเนื้อสังกัดปรับคมปรับคุมนะโอเคยังใบเชิงไงเป็นนึงเชิงไงขยมมือแต่ตามสภาพการนักบ้านขยมเห็นทักขณะปะนึงใบจะเลี้ยนเอาครัวซาเชิงไงให้บอกลูกท่านี่ไม่ถึงยี่กี่ใบเอ๋มาเช็คในกลางกระทรวงมหาดไทยให้เก็บประกาศเทียบไปช่วยอาซีสไลอาช่วยกัมพูชาเดลีก็ประกาศได้สมนางเรียกเจงอ้อฮาร์เอามาไปปรามเนี่ยไอ้นึงเจงเจงจำมกอ่ะเนี่ยเดี๋ยวอัดเจงจำมกสักคล้ายเก็บไปเจ้าคล้ายเก็บเจ๋คล้ายเก็บดีเราเห็นเจงเห็นล้มโลแล้วเนี่ยน้องเสพปวดแดดได้สำดูลมูลสำคริกนี่อูจันรถอูจันรถไอ้ตำนางเรกเนี่ยไทยจิตท่าสนชัยกงความก็ไว้แต่ขมวบอัดอ้อยบอัดอ้อยมาเผยปรามเนี่ยเจงบ้านไหนเบอร์ห้าสปรามเจงอมเผยปรามเนี่ยบ้านในจะอัดชุดเปียกระดาษอะไรไปเปียกระดาษอะไรยิงยืดตะเปียกระดาษถ้าเบอร์ใบอ่อนจังไห้ในไทยกงวงมาเทียบให้ขยมในเย้นึงมีเมียนแฮดพอลอัดขยมในเย้นึงมีเมียนแฮดพอลซ้อมอัดเบอร์อัดเมียนเจงมาเผยปรามเนี่ยสายยังชุบเย้หมอนบังอ้อลูกกึศมาถักขยมในเย้นี่อัดปัดโดยโซนราขยมชุบใหญ่ให้ขยมบัดโอ้ซีขมาเป็นยันชุบใหญ่ขยมชุบใหญ่ให้เบอร์สันตะพูนังกี่อัดเจนี่พ้องตาอัดมีนเจก็องค์จังกำสักคาเต้กี่เจจังกำสักคาเต้สัตอาการสักคาสัตอาโกมีสัมพันธ์ไอ้มันสัมพันธ์กันอ๋อซ้อมซีนังกำสักคาเหมือนนื้อแต่มวยแต่กี่ไปเจ้ากี่เจกี่ประมาทการเตียนตั้งโกนใส่ตั้งระดังนอมอ๋อเลยกำโนมเชี่ยบัดเชิงโดยจีกอบตาตั้งนังใบบะหรือมันใบบะตาขยมในเยี่ยมไฮพอลหรืออ๊อดเบอร์เคยกำมันโนไปเชียดได้ช่วยมอดจมูกมูสกูเทียบบ้านขยมชื่อบ้านขยมชื่อมีนเปลเลยมีนเปลอายุกำมันโนไปเชียดหรือก็ไอยมเอาปรุงจมูกนั่งกำสักฮะมวยมูสกูเทียบเด็กขยมในเยี่ยนึงมีนไฮพอลหรืออ๊อดเบอร์เราเคยแต่ขยมในเยี่ยมันปัดขยมปัดเมาหนึ่งสายมาจูบปุ๊กขยมเทียบเลยขยมมาเห็นใหญ่เทียบเลยขยมมีนสมโตดิสันกัดต่อเลยกัดต่อลงโยนลงใต้เจ๊ยันต่อเจงมือเจ็ดกัดต่อมรายไปเองให้วิอันใหญ่บานมาเทียบอันนั้นไอ้ที่ขยมใหญ่ตาอาพูดก็ขยมมือเปิดเคยไม่เคยตบเคยไอ้มือตบปีเลียนเคยก็ได้เบื่อไอ้ใหญ่อัดเปิดแต่ไอ้ไงคอยกงตาลีรถนี่แต่เบื่อลงใต้เนี่ยนั่งกิจจะตะโพยังจูจัดเคาะยังเชื่อเอาลูกมือเทียบเอาลูกตัวมือเทียบขยมมือนี่อัดบานมาร้อยอ่ะแล้วมาร้อยแล้วอัดเนี่ยกางใบกางบุญกางเปิดไงนั่งเบื่ออ้อลูกมือคืนขยมใหญ่พอขยมก่อฮะอ้อลูกชุบมือขยมจ้าชุบโจ้ขนมกามไปทีขยมใหญ่เป็นใหญ่ตาสอบเบื่ออ้อลูกเองตาอ้อลูกกันตาจะเบื่ออ้อลูกมือดอกเข่มือผมเปิลเข่มือโซนนะมือหายตาผมเปิลเข่ดังครุ่นนะโซนนะพอหรืออดดังในใจตาอดบานกาอดให้อ้อลูกตาซาทางใหญ่พอยังหล่อในยอดเปิดยังหล่อขยมจังโยนในใจเรื่องไอ้เซ็งตีมวยหุ่นแซนจับตีปีลงยูรำไตสลับตีใบไปถักกัดต่อเทมเบอร์เส้นจะกัดต่อแม่นตากัดต่อบานประมาณชวนเบอร์ลงยูรำไตเจงมาขบเปิดให้กัดต่อถ้าเรื่องนั้นออกมาถ้าแผงชนะมุนใบชนะมุนหรือก็พรำยังไงมุนจอมไม่ก็ดังสะเพียบกาได้กี่ตีถักกัดสลับกี่ปอนตีถักกัดสลับไม่ก็กัดเมียนภาษาจอมตึงอ่อนหนึ่งสายเรื่องตึงอ่อนหนึ่งหนึ่งส่วนเตอร์อาครูโซนนานี่หาถักครูกูว่าเดี๋ยวอารมณ์เชื่อจะมือเราผมเปิลเคยผมใบเคยตั้งอารมณ์กัดอารมณ์กัดตาในใจปัดหรือมันปัดในผมเปิลเคยผมใบเคยตายขยมอารมณ์โจมมือบานมาร้อยเนี่ยนั่งมาร้อยเนี่ยตายขยมพ่อหรืออดขยมจ้องจะมีอารมณ์ตาปนังหายตาเต่าเต่าหนึ่งมนุษย์เต่าละอ้อเชียงมนุษย์หรือมนุษย์ละอ้อเชียงเต่าผัวเต่าไปมาส่งจรกเก่าเตะสบายส่งจูบมันจ้าวิ้งเวียนนึกมันจ้าวิ้งวิจ้องมาโรมันจ้าวิ้งก็ตายมนุษย์มันนึกจังมาสำลับมันจังมันแม้แต่ลูกยอมเต็มเนี่ยไอ้ที่มันจังหายเก๋ก็มันจังสำลับแต่ลูกยอมเต็มเนี่ยไอ้ได้กี่จังสำลับขมายแต่งดับมาพยายามเนี่ยไอ้สลับเตี้ยคือเอาไอ้เมาบังปะฮับปะไว้กระนองยำส้มเชี่ยจอมชั่วมามาเตอร์อาเซียงจันไงเสียหรือไงก็ตาอาจอยมาไอ้นั่งคอมโจมาอังถึกกระดอยฮะอาจารย์เซิงหายจะมาโจมมาซัวมานวมไอ้อันปรังไม่มันปรัง
ตั้งไงไงผู้ไอ้นั่งแจกบานปะน่ะโดยมาอาเพลือมีเพลืออาจอมไรอาเซงจันสับเรือนยี่อาจันเซงโดยมาจอยไรอันคอมจังอันคอมทำไมไอ้ผู้ไอ้เลี้ยอันคอมไอ้ผู้ไอ้วินเนี่ยอันคอมไอ้ผู้ไอ้จัดชายไอ้ซับโซนอันคอมเนี่ยอันปรังเนี่ยอันปรังไอ้ผู้อาเซงจันปะอาเซงจันผู้อาเซงจันผู้อาสมครูเชิดองอ่านนะจองเพียบาดขณะปะจีจนกำจีอ้อยผู้ไอ้รเลียซับโซนอ้อยไอ้รเลียซับโซนโดยกระมุนแต่ทั้งไงเบลแต่ตึกเดี๋ยวอันปรังอันจองบานแล้วตะพอลปนะแต่อันปรังไม่อันปรังไอ้ผู้ไอ้ผู้ไงรเลียปรังไอ้ผู้ไอ้ไงใจไม่ปรังไปเติมบาดไอ้นั่งเดี๋ยวอันยืนนี่ไม่ปรังเดี๋ยวไอ้เนี่ยได้คอมปรังโจมาเสียมันอย่าลืมดักมามันมาเทียบมาอาเซงจันอาจันเซงหรือก็มีจันเซงนั่งจงกังเบื่อมันหาเวจังนะเบื่อสาวอยู่ท่านอีเจอันเฉยซอจังจังน้อยอันเฉยก้าด่าด้วยมาจอมลายให้อาผู้อ่อนจังจังเบื่อไอ้เนื้อสกแขวิ้งก้มมาเช็ดสกขมาไอ้อันเชียงเตาเทียบไอ้อาเกราะเชียงเตาไอ้สาหาวเชียงเตาเทียบเบื่อลุงยอมใจไอ้เตาเจ้าพวกไอ้กุมเจ็บกุมโจกุมนี่ไม่ทานนาได้ยังจอมมาแทนมามัดปีเจ็ดพ่อป้าไทม์สมไปแต่เนี่ยจบกุ๊กหัวไงเนี่ยขอนป้าดิมองไปช่างแม่มองปาตกรรมนั่นนะก้มต้องเล่นดึกจมเย่หายไอ้ขอนโยมากัดตัวไอ้นักเวดาเซซอบัดนึ่งในเข็มจ้องในเย่ตั้งปีมองที่เราจอบไอ้ขอนนาทายโยมากัดตัวออกมาโยรงชนเอาเที่ยวฮอเลยโยชื่นระวีชื่นระวีขอนป้าดาวมาตอนลาการมองกัดตัวหรือก็กัดดำไปต้องเล่นเบียเสร็จตอนแรงจิมันต้วนตอนแรงจิมันต้วนตอนแรงจิมันต้วนตอนแรงตอนไหนดักกุบประมาณชนะไม่เหมือนตอนแรงตัวไหนดักไทม์ที่เติมบาสันจิริราตาบาตอนแรงหรือสมบัติใกล้จะรู้ตลาดการตอนแรงไปทำไม่เจ๊กรมตะกี้ตาสมเพียรคลังเต้กรมตะกี้กัดบีบีเอเบเอเต้ก็ไม่อัดแรงเนี่ยอะไรรองชนสีใบกุบหนอเต้เชื่อหนอวีนั่งสีใบกุบหลอกตัวนั่งเหมือนมารออยู่บนนั้นแต่เบื่อท่านเอาแต่แรงจะทางจังให้แต่แรงเนี่ยโยมันอะไรเงี้ยวเป็นขนาดเต้วิตนงเนี่ยเนาะแรงเบี้ยไงนั่งใส่ล่างไปมาโชว์จมเตียงในกระดาษขนาดเตี้ยมาจมเตียงล้ออายุติดโทรอาเรื่องอัดสุดมันนู้อัดลึกที่เกียร์ตบไตอัดลึกกระดัดลึกกระดังหนึ่งเตี้ยเอาแต่แรงยังเมาจังไม่กลมแรงอัดจังเอียดได้กบตีมวยเนี่ยจบกบตึงอ่อนนั่งกลมแรงเดี๋ยวมาเนี่ยเลงกับใบเนี่ยดาวซีซองเนี่ยนาเนี่ยลุยเนี่ยกัดกอมาตัววัดแรงแต่พวกมีประมาณเนี่ยนั่งเบลเลงพวกอ่ะประมาณเนี่ยนั่งเบลเลงเจงมาตบไปส่งกลมเป่งตีมวยตีปีเนี่ยในกลางประเทศกลางศพจังโจลมาวิ่งรอบเรียนเนี่ยโจลมาจังโจลมาศพประมาณนี้แต่ปู่อาประมาณกบาลมีประมาณกบาลปู่อาประมาณปู่อาประมาณดักนอมปู่อาประกันประโคนปู่อาประดาสารคือเจี๊ยบเซ็มมีมูสัวเองใจเอียงอาซอมหนึ่งซีอาสยาประมาณเนี่ยเทียดอะไรเงาลงอาโซนารานเวียนในกลางเดือดอัดมินเตอร์เตยพอนั่งบาตลาการหรือก็ลงยูรอมเตยหรือก็สวงมาเตยหรือฉบับตลอดมันเอาปู่ไปโจลอัดมินเตอร์เตยสกสบายทีให้ละอ้อทีปรบไปทีนิ่งบันตับบันอายุจัดสบายอดมิ้นปรบปนาปนัยเองบ่อดอ้อยโจรมามุ่ยจิวัดปับจิวัดเบี้ยก็อดสกไม่อดได้หัดแต่เชื่อนเลื่อนหัดแต่ริจมันก้มอ้อยแต่มิ้นก็วิ่งดำรัวเนี่ยมันจะโดนนาได้มันนั่งจะสกไม่เชื่อนเลื่อนเหมือนเมียนเชื่อนเลื่อนหน่อยทราบผู้อาจังไรมีจังไรผู้อ่อนเชียงเตาอาสัตมามีอ่อนนั่งเต้อาโซนาราไอฤทธิ์ระลงฮะให้นึงอาโซนาราไอ้อะเองจะเองไอ้เนี่ยมูมูสกุลอาซอมนึงซีหรือมีบาลีหรือมีไอ้กับพี่กับผู้กับพาดให้นึงมีเนยเล็บไอ้น้องก็มาวิจโจลเอาวิจโจลมาชีวิตดับชีวิตมารอยชีวิตมาปอนชีวิตก็เวียร์ตายหล่อปฏิจิตขมายเลยอัดหยดจิตปื้อปนละกระนึงมาโจลได้อาสมใจสักคำมูสกุลไอ้นี่เอาไปมาเถอะไอ้เอาไอ้นึงนึงมารอยชีวิตอะให้มูสกุลไอ้เมียนรีสอร์ทนึงกับปอดเมียนอะเมียนแม่นแต่นึกสนอให้นึกสนอรีสอร์ทเองนึกสนอติดตึกได้ขมาได้ทรอบสกสารทรอบบานลอยทรอบกาบลอยทรอบซีได้เลือกจึงแต่จะหันหันเนื้อเลือกปูไว้ให้เนี่ยนะเธอครูนไอ้ตาครูนไอ้ปากกาตาเต้าตามซอมซีซีกรอซอมซีเต้าห่อเนี่ยนะให้ห่อมูสุดเต้าเลือกกระปมมูสุดเต้าเลือกไอ้ผักตึกเต้าย่อเต้าจุกใจเต้าเนื้อเต้าเป็นไงเนี่ยสมเด็จราตายบาลยมเย่ปากกาให้ยมสนมโปสมไอ้พวกมีดลีอาราลีอันนั้นพวกมีเจพวกอาไปเจ้าพวกอาไปเต็งอันนั้นเมียนตาพาสปอร์ตไปบัตรพาสปอร์ตไปโดมุกโดมอดไปเตจี้แกงขมายเวียนนั่งจำเอาไปเถอะจ้ะคือก็มอยชนได้สกมายก็มอยปาปอลสันเพียบก็มอยมาขบายสันเพียบก็มอยมาลุกสันเพียบ
เอาไปในขนมนั่งอันนั้นเนี่ยในกลางอันเนี่ยในขนมกุ๊กเนี่ยเฮียนอ่ะเนี่ยในขนมกุ๊กยมเฮียนยัยยมเฮียนตัวเนี่ยเอาแต่ให้เอาแต่โยมมากัดตัวในศพในกลางตลาดกะเปรียดเนี่ยนั่งแข็งซะเนี่ยหมายเกอเกอดิเงียบมันก็เกอหรือก็พวกดิ่งองกาจีบใช้องกามองกาเราดอนแรงจีบมันต้อนดอนแรงจีบมันต้อนแต่เป็นในขนมกุ๊กงัดจีบสกัดโยอูไอตามขนาดนั้นก็สกัดงัดจีบบุษกจัดงานเทียมหนึ่งนองกุกเต๋อลงชนหนึ่งนองใบหยิบวัดเทียมหนึ่งนองกุกเต๋อสมตัวขยมยีหนึ่งอ่ะเกาะสลับจมูกไปเชียบร้อนจมูกมันนึ่งตายบ่มันนึ่งเขาตุกใจใบกัดมหาริกัดเจ้าทลายกัดมหาริกัดเจ้าเบื่อไรแต่เอากระสอบทลายมาปันมีจึงปันมีใดนึงตุกมาปันไปยังไอ้พวกเนี่ยนึกกราบติเจ้านึกกราบติพวกนึกนองกุกเจ้านึกกุกแต่ยอมเมียนอัตพลแต่ก่อนนี่จีมันเตะหนึ่งหยุดบอลน้ำแต่เมื่อตะเคยมีจังแมนเชิญอวีประมาณชนามาเฮียนอะเล้งก็เมาเลยมาดอนเล่นละก่อนอะเล้งมาปิ้งขนาดหรือก่อนอะเฮียตาเล้งดีลอายุติทัวเล้งจะเหมือนตัวนเล้งตอนจีบใช้องกาองกาในขังขนมซอกนั่งเกียร์ต่ำใบมวยอย่างทมอะไรองกานั่งกอมตรงดอลล่าเล็กก็เยอะเรียกดอลล่าเล็กเยอะแต่องกานั่งเพลือสดขมายสดไอ้กุศลแต่เพลือไอ้ชกุดพยมเม็ดโดยคันสุวรรณยัยมามัดเองนะปอนคันตะวันตะขมายอัดเจงจำเถยสิโอเกคันตะวันตะวันกำเยตะขมายเพลอขมายเพลอนั่งเธอองกาเธอไอ้นอเจกาเพียมีตาสันเพียไปจำไปยอดเล็กมาละฮะขมายนั่งอันเจอเล็กดอกปุ่งวันสมมติหนึ่งขมายไอ้ก่อนบ้าเธอจุนัวเล็กเต๋อแต่เลือกอัดอันเล็กอัดกาเต้อัดอันเล็กมีตาสันเพียอัดบานอันเล็กอัดบานเนี่ยอัดอันเล็กอัดกาเต้ต่อแต่เมียนอันเล็กบานเมียนอันกาเมียนอันเชิงเมียนสมมติขมายนั่งเพลออันแล้วเจงมองว่าต่อตัวแต่ถักขมายเถื่อได้แล้วเนี่ยแม่นอะไรต่อหลังอะไรไปเยี่ยกบ้าบันเถื่ออะไรไอ้หายหายอะไรไอ้ชกให้อ้วนตาอะไรไว้ด่าเจ้าจังมาพับจังเต๋อด่าเจ้ามาพับจังเต๋อเนี่ยนองกุ๊กไอ้ชกกุ๊กเราโหดเต๋อเนี่ยเนื้อขังกราบเอาไอ้โจ้กับไอ้โจ้มาเราโหดเต๋อผู้เบี้ยโหดเต๋อคุณไอ้เนี่ยนองกุ๊กยังจับแม่จับเฮียนตะเลงไงนั่งเสร็จแล้วนั่งแกกรมตะบานอันระเชียดไปพบลูกไม่อัดเลงขยมเจงอยู่บนนี้อ่ะแล้วเลงขยมเจงอยู่บนอ่ะยึดติดคอนะดาวเสร็จเย็ดบัดอ่ะแล้วอันเสร็จน้องกุ๊กเถอะให้ซัวอันระเชียดพบลงนั้นจะช่วยน้องกุ๊กองซานจะชี้กี่มันช่วยบ้างองซานจะชี้มันตอนบานจะช่วยนึงนะฮะหายดักช่วยดักช่วยจอมไอ้อาปาราโกนขมายเนี่ยแต่แล้วหายยังไงนะหายจังยังมวยอันเนาะแล้วกี่อัดเล่นไปกุ๊กอันทางกี่อัดเล่นไปกุ๊กเบื่อหายก่อนไปเอากี่เล่นนะฮะเดี๋ยวหายโจมันยีอันหลบเนาะแล้วกี่อัดเล่นไปกุ๊กเองกี่อัดเล่นไปกุ๊กเองกี่ยอดกุ๊กไทม์เฮียนตะละเพื่อนที่ยอดกุ๊กไทม์เดียดปีเนี้ยยอดปีเนี้ยจะมันไงมึงกี่จับอายุไปจนนาเมื่อเดียดยอดกุ๊กไอ้กรมทัพมันอันนัทนาโซส่งไปสัตว์เต่าในลูกยรมไตอันนัดสำนออาโซช่วยส่งครัวจอมมันนึ่งไม่ก็มันช่วยเกิดแต่ดักกุกไทยมันแม่นแต่ขมายเต้นจับมันนึ่งดักกุกแม่นแต่ประเทศขมายได้จับมันนึ่งดักกุกตาสาร้อนอเมริกกุกหลังนั่นเขียนขมายเต้นหลังอันนั้นกุกไอ้ลุยมาโตเลยก่อนอ้าก่อนอ่ะลุยมาโตเลยก่อนจับดักกุกงอมันนึกกบัดเขียนมาดักกุกยมยิ่งดอกไปนะเขียมตาสารอเมริกแคนาดาออสเตรเลียฝรั่งกุ๊กไนน์เชียงขมายติดกุ๊กอ่ะกุ๊กไนน์เชียงขมายติดกุ๊กไนน์ตะโหลบายเสียบานฝรั่งแคนาดาออสเตรเลียประเทศนั้นได้อดกุ๊กอังกฤษประเทศนั้นได้อดกุ๊กให้กุ๊กนึงไนน์มันไนน์ฮอกุ๊กไนน์ฮอบกุ๊กไนน์นึงไม่ก็ดักกุ๊กอ่ะงั้นน้องกิตโตลุยกองลุยมาโตลุยไอ้เกจับดักกุ๊กอ่ะพลานนี่เจ้าเนี่ยอันโตก็บัดจิตตุบมพลานพลอยเกพลอยไอตาตะปีตะเปียให้ตาอเมริกันมีจับไอ้เนี่ยไฮปาตกรรมอเมริกันมีไฮจับเนี่ยไฮปาตกรรมไอ้มันนี่คอนโทรลโดนัลด์ทรัมป์ก็จับดักกุกรบปอนเนี่ยรบปอนเนี่ยก็จับดักกุกทำไมก็มาเอาเบียร์ตะเปตะปาประสิทธิ์ประสายเป็นยังเฟกอะไรเมื่อเคยมวยเทียบประเทศภูมิเมียองซานสุจีองซานสุจีดอกเปียนดอกใบแล้วก็เกี่ยวอันเลงกุกมาพ่องก็ตกในขนมกุกเกย์ตกนั่งเนี่ยนาตกคือองค์มิญังก่อนเนี่ยตกปัตตานี่เอาจับนั่งนาเกย์อันราชเย็นพวกลูกเอาจับ
ไม่ก็ขยมเฮียนยัยจังไม่ก็ขยมเฮียนยัยท่าองกาสาเจียดหรือก็ประเทศรบหรือก็ยูเอ็นไอนาเอาจับเมาไปโยชมัวพระตะตะกะกองซานตะจีเอาเปียนโนเบลประเทศโนเบลเอาองการก็โยชมัวจะเลียบอันนี้มันเลียบไปจะลุ่ยเลียบปอเอาองซานตะจีจบกุกเบื้องกรมตะบานเปียนโนเบลนั่นก็เขียนจับตะกุกได้men ọt ta ong ka sạc giết chui nào vô nào cho thơm chươn đồ vi cho thơm mưu sạc huôn kênh cũng khai chạp đạc cốc miền muối á xong xì đai như vậy mà đón nhưng toàn mà đón mưu sạc huôn có thơm vậy đã rồi nè nà đây mùi tiết đôi chìa nè nà đây như vậy thật thì nhóm á sinh chiết thì nhóm sinh chiết nhóm sinh chiết bò mà đi căng nhóm chiết mà đi căng cái miền này hiến chạp nhóm đạc cốc này cả năng nhóm xong dây đường bên xong xì đi ខ្ញុំសេចក្តីអមេរិកកាំងគ្មានអ្នកណាគ្មានអ្នកណាហ៊ានចាប់ខ្ញុំដាក់គុកព្រោះខ្ញុំសេចក្តីបោះអមេរិកកាំងមានអីនិយាយមិនតាន់ផុតពីមាត់គេចាប់មីជវ៉ាន់រ៉ាដាក់គុកចាប់ស្អីសូហុងឲ្យដាក់គុកចាប់ច្រើនទៀតដាក់គុកម៉ាត់អ្នកទៀតហាកុំខ្លាំងជាមួយលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកុំខ្លាំងជាមួយតុលាការខ្មែរកុំខ្លាំងជាមួយសមាជិកខ្មែរអ្នកឯងថាអញ្ចឹងមិនក៏ចាប់មីជវ៉ាន់រ៉ាដាក់គុកបានមិនក៏ចាប់មេឃវណ្ណរាមិនក៏ចាប់ប្រមាណអ្នកដែលដាក់គុកបាន1ទី2អ្នកថាអូខ្ញុំតាសង្កេតមិនកាំងគ្មានអ្នកណាហ៊ានប៉ះពាល់ខ្ញុំឯងអួតណាអួតថាគ្មានអ្នកណាហ៊ានចាប់ខ្ញុំឯងជាសង្កេតអាមេរិកកាំងឯងសួរតែឈុនយ៉ាសិតមានលេងហើយទៅឡើយខ្ញុំនិយាយមានហេតុផលខ្ញុំអស់លោកខ្ញុំនិយាយមានហេតុផលខ្ញុំសួរឥឡូវឈុនយ៉ាសិតណាបែបមួយជីវិតមិនមែនបែបឯងទៅឡើយទៅលេងលេងបាត់ជនជាតិជាតិអាមេរិកកាំងចំខ្មែរចំចំមិនក៏គេចាប់ជនសិទ្ធិឥឡូវគេមិនគន់មិនបើគួរតែគេប្រហោមកវិញស្រុកខ្មែរនោះតែគេមិនប្រហោមកព្រោះជនជាតិអាមេរិកកាំងគេដាក់នៅអាមេរិកកាំងហ្នឹងទៅគឺដាក់គុកមួយជីវិតហើយថាងមានជនជាតិអាមេរិកកាំងគេអត់ចាប់សាកមើលចង់ដឹងមកសាកមកទៀតមកចេះសាកទៅសាកបានមិនបានយកប៉ុណ្ណឹងទៅ